गदाधारा श्रीवासादि गौरभक्तवृन्द। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। Prabhu, Hare Krishna Mataji. Hare Krishna. Video is not starting, Prabhu. It's okay, Mataji. It's okay, Mataji. Without video, we can continue. Okay. People will be able to interact properly. Better if you start, Prabhu. Yes, Mataji. హరే కృష్ణ. భగవద్గీతను 18 రోజులలో అవగాహన చేసుకోవడం అనే ఈ కార్యక్రమానికి వచ్చేసిన భక్తులందరికీ మా స్వాగతం. మీరందరూ ఈ కార్యక్రమాన్ని ఎవ్రీడే ప్రతిరోజు మిస్ కాకుండా అటెండ్ అవుతున్నందుకు మేము ధన్యవాదాలు తెలియజేస్తున్నామండి. సో మనం ఇప్పటి వరకు 4 అధ్యాయాలని చాలా సక్సెస్ఫుల్ గా కంప్లీట్ చేశాము. సో మీరందరూ కూడా నిన్న 4వ అధ్యాయం చూసారని అనుకుంటున్నాను. సో ఈ రోజు మనం పంచమ అధ్యాయం 5వ అధ్యాయాన్ని చూడబోతున్నాం అన్నమాట. మీరందరూ సిద్ధంగా ఉన్నారా? ఓకే, లెట్ us స్టార్ట్ నౌ. ఫస్ట్ లెట్. సో ఈ అధ్యాయాన్ని మనం సన్యాస యోగము అని చెప్తామన్నమాట. వ్యాస భగవానులు వారు వ్యాసదేవుడు వ్యాస విరచితమైన భగవద్గీతలో మనకి సంస్కృతంలో సన్యాస యోగంగా చెప్పబడింది. దాన్ని మనకు ఆచార్యులు, మన పూర్వాచార్యులు ఏ విధంగా తెలియజేస్తున్నారంటే కర్మయోగము అంటే కృష్ణ చైతన్య సహితమే సన్యాస యోగంగా మనకి ఇక్కడ చెప్పబడుతూ వచ్చింది అనమాట. అంటే సన్యాసమైన కృష్ణ చైతన్యలో వర్క్ చేయడమైనా, యాక్షన్ చేయడమైనా కూడా, కర్మ చేయడమైనా కూడా సమానమే అనేది భగవంతుడు ముందుగా పోతూ ఉండగా చిట్ట చివరగా మనకి ఈ కంక్లూజన్ కి వస్తాడన్నమాట, ఈ నిర్ధారణకు వస్తాడనమాట. అందుకని ఇలాగా మనకి ఈ నామధేయం పెట్టడం జరిగింది అనమాట అండి. ఓకే ప్రభు, నెక్స్ట్ స్లైడ్. సో మొట్టమొదటిగా మనం ఈ 4 అధ్యాయాల్లో ఏం చూస్తూ వచ్చామండి? మనం సాంఖ్య యోగం చూసామంటే ఏం లేదు, ఆత్మజ్ఞానం అంటే ఆత్మ ఎవరు, ఆత్మ యొక్క లక్షణాలు ఏమిటి, ఈ విధమైన జ్ఞానం తెలుసుకోవడం సాంఖ్య యోగం, ఆత్మజ్ఞానం అది చూసాము. తర్వాత కర్మయోగం చూసాము. తర్వాత కొద్దిపాటి జ్ఞాన యోగాన్ని నిన్న మనం చూసాం అన్నమాట. కర్మయోగంలోనే మళ్ళీ నిష్కామ కర్మయోగం ఇవన్నీ కూడా మనం చూసాం. ఇవన్నీ ఎందుకు చెప్పుకుంటున్నామండి? యాక్చువల్లీ మనం అందరం కూడా మామూలుగా సాధారణంగా మానవుడు ఏం చేస్తాడు, తన ఇంద్రియ భోగం కోసం కర్మలను ఆచరిస్తూ ఉంటాడు. అయితే భగవంతుడు భగవద్గీతను ఎందుకు ఇచ్చాడంటే ఈ విధమైన జీవితాన్ని జీవించడం కోసం కాదు, మానవ శరీరం పొందిన జీవాత్మలకి ఇంకొక రకమైన ఒక స్పెషల్ డ్యూటీ ఉంది, ఉన్నతమైన కార్యాన్ని చేసే ఒక స్పెషల్ డ్యూటీ ఉంది. అది నెరవేర్చుకోవడం కోసం మనం దేనిని ఆశ్రయించాలి? భగవద్గీతని ఆశ్రయించాలి. ఈ ఒక్క శాస్త్రం మాత్రమే జీవుడికి, మానవ శరీరం పొందిన జీవుడికి అవసరమైనదన్నమాట. మిగతా ఏ శరీరాలు, ఏ 84 లక్షల జీవరాశులలో మిగతా ఏ జీవులకి కూడా భగవద్గీత ప్రయోజనము దొరకదన్నమాట అండి. అంటే ఇది చాలా చాలా రేర్ ఆపర్చునిటీ. ఇది ఒక సదవకాశము మనందరికీ కూడా మానవ శరీరాలే ఉన్నాయి కదండి, దాంట్లో ఎటువంటి సందేహం లేదు. సో మనందరికీ కూడా భగవద్గీత అత్యంత ఆవశ్యకమైనది. ఎందుకంటే మనం చేసే పనులు ఏంటండి, మీరు ఏ కార్యకలాపమైనా చెప్పండి నాకు, మీరు రోజంతట్లో చేసే ఏ కార్యకలాపమైనా చెప్పండి, అవి 4 పడతాయి. ఆహారము, నిద్ర, మైథునము, భయము, ఈ 4 ఏదో ఒక దాంట్లో పడుతుంది. ఈ 4 అన్ని జీవరాశులు చేస్తున్నాయి. ఆహారం భుజించడం, నిద్రించడం, తర్వాత తనను తాను రక్షించుకోవడం,
అంటే భయంలోకి వస్తుంది. తర్వాత 4వది మైథునం, బిడ్డలను ఉత్పత్తి చేయడం. సో ఈ 4 ప్రతి ఒక్క జీవి 84 లక్షల్లో ఏదైనా తీసుకోండి, ఏది సన్యసించడం లేదు. ఈ 4 ప్రతి ఒక్కటి కూడా చేస్తుంది. మరైతే ఈ 84 లక్షల జీవరాశులలో ఒక స్పెషల్ ఫెసిలిటీ కలిగిన ఈ మానవ శరీరం కూడా ఈ 4 చేస్తే మనకి కూడా ఆ జంతువుకి కూడా ఎటువంటి వ్యత్యాసము ఉండదు. మనం కూడా 4 చేస్తున్నాం. యాక్చువల్లీ మీరు క్లియర్ గా ఆలోచిస్తే మనం కూడా ఈ 4 విషయాలే చేస్తున్నాం అన్నమాట అండి. ఆ 4 అంటే మనం అవి రోడ్ల పైన చెట్ల పైన తింటూ నిద్రిస్తూ ఉంటే మనం చక్కని గృహాలని ఏర్పరచుకొని కొంచెం సోఫిస్టికేటెడ్ గా మనం ఈ 4 విషయాలు చేస్తున్నాం తప్ప దాంట్లో మరి అంత వ్యత్యాసం ఏమీ లేదనమాట. సో స్పెషల్ గా ఉన్న డ్యూటీ ఏంటండి, స్పెషల్ గా ఉన్న వ్యత్యాసం ఏంటండి, ఈ ఆత్మ జ్ఞానాన్ని నేర్చుకోవడం. సో ఈ 4 పనులని చేయటమే కాకుండా ఈ 4 పనులని ఎట్లా మనం ఆధ్యాత్మికరించుకోవాలి, దాన్ని ఎలా స్పిరిచువలైజ్ చేయాలి అనేది మనకి ఈ యొక్క మానవ శరీరంలోనే తెలుస్తుంది. అందుకనే మనం ఈ 4 రోజుల నుంచి యోగము వివిధ రకాలైన యోగాలు నేర్చుకుంటూ ఉన్నాం. ఇంతకీ మనకి అసలు విషయం ప్రయోజనం ఏంటో మనకి తెలియడం లేదు. అసలు ప్రయోజనం ఏమిటంటే ఇంద్రియ భోగానికి 84 లక్షల జీవరాశుల్లో మనం ప్రయాణిస్తున్నప్పుడంతా ఈ 4 కార్యక్రమాలు ఇంద్రియ భోగాన్ని మనం చేసేసే ఉన్నాము. ఒకసారి కాదు, ఎన్నో లక్షల లెక్కలేనన్ని సార్లు మనం ఇవన్నీ కూడా చేసి ఉన్నాం. మళ్ళీ ఇటువంటి మంచి ఫెసిలిటీ దొరికినప్పుడు, ఒక మంచి మనకి దేహం ఫుల్ ఫెసిలిటీస్ ఉన్న ఒక మనకి సాధనం దొరికినప్పుడు, మానవ శరీరం దొరికినప్పుడు కూడా మనం ఆ 4 విషయాలే చేస్తే మరి అది మనం కృపణంలో అవుతాం అన్నమాట అండి. వైజర్స్ అవుతాం. సరిగా మనం ఉపయోగించడం లేదు, వేస్ట్ చేస్తూ ఉన్నాం, దగ్గర పెట్టుకుంటున్నాం కానీ వాటిని మనం ఉపయోగించడం లేదు. బుద్ధి, మనసు, అహంకారం ఇవన్నీ కూడా మనకి భగవంతుడు కల్పించిన ఆయుధాలు. సో ఇప్పుడు చెప్పబోయేది ఏంటంటే మనం చేసే కార్యకలాపాల నుండి ఈ వచ్చే చిన్న భోగాల్ని మనం త్యజించాలి, వైరాగ్యాన్ని మనం పెంపొందించుకోవాలి. అది ముఖ్యమైన ఉద్దేశం. యోగానికి ఉద్దేశం ఏంటండి, దివ్యమైన జ్ఞానంతో, దివ్యమైన జ్ఞాన ఖడ్గంతో ఈ కామ పొరని మనం త్యజించి ఖండించి తర్వాత అజ్ఞానాన్ని తగ్గించుకొని మనం ఏం చేయాలండి, వైరాగ్యాన్ని పెంపొందించుకోవాలి. మళ్ళీ వైరాగ్యం ఎందుకు పెంపొందించుకోవాలి, ఇక్కడ 2 రకాలైన విషయాలు ఉన్నాయి. ఒకటి, మనం చూస్తూ ఉన్నాం ఇవన్నీ కూడా మనం చేస్తూ ఇటువంటి కార్యకలాపాలు చేయడం వల్ల మనం అందరూ బంధాల్లో కొట్టుమిట్టాడుతున్నాం అన్న విషయం తెలుసుకొని ఒక రకమైన జీవరాశి, ఒక రకమైన మానవులు ఏం చేస్తున్నారు, అసలు కర్మనే చేయకుండా ఉంటే కర్మ ఫలితాలు రావు కదా మనల్ని బంధించడానికి, అందుకని కర్మను కూడా మానేస్తారు ఏమండి. అది ఒక రకము. రెండో రకము వాటిని త్యజించకుండా వాటిని భగవత్ సేవలో వాడుతూ ఉంటారు. అది కర్మయోగం. మనం చూసాం నిన్న. అదే విషయాన్ని మళ్ళీ భగవంతుడు ఇక్కడ ధృవీకరిస్తాడు, ఇంకా భక్తి రూపేణ దాన్ని మనకి తెలియజేస్తూ ఉన్నాడు. అందుకనే మన ప్రభుపాదుల వారు యాక్షన్ ఇన్ కృష్ణ కాన్షియస్నెస్ 5వ అధ్యాయాన్ని కృష్ణ చైతన్య సహిత కర్మయోగముగా చెప్తున్నారు అన్నమాట. నెక్స్ట్ ఇక్కడ మనం లోపలికి వెళ్తూ ఉందాం. యాక్చువల్లీ ఇంకొక విషయం ఏంటంటే ఇప్పుడు మనం ఆధ్యాత్మిక జీవితంలోనూ ఉండాలి, భౌతిక వస్తువుల్ని మనం విడిచిపెట్టే దాని మీద ఆసక్తిని మనం విడవడట్లేదు అనుకోండి, వైరాగ్యాన్ని పెంపొందించుకోలేకపోతున్నాం అనుకోండి, ఆధ్యాత్మిక జీవితం ముందుకు సాగదు. ఈ 2 ప్యారలల్ గా వెళ్ళలేవండి, ప్యారలల్ గా వెళ్ళలేవు. జీవితం పైనే భౌతిక జీవితాన్ని కూడా మనం ఆధారం చేస్తూ దాన్ని స్పిరిచువలైజ్ చేసుకుంటూ ముందుకు వెళ్ళాలి తప్ప నేను ఆసక్తులు ఉంచుకుంటాను ఆధ్యాత్మిక జీవితంలోనూ నేను కొనసాగుతాను అంటే భగవద్గీత మనకి మన కోసం కాదనమాట. అంటే ఇటువంటి భోగాలు మనకి వదలలేము అనే వారికి భగవద్గీత ఎటువంటి ప్రయోజనము మనకి ఇవ్వజాలదు. ముందు మనం మానసికంగా ప్రిపేర్డ్ గా ఉండాలి. ఎస్, ఇటువంటి భౌతికమైన జగత్తులో నేను ఇటువంటి కష్టాలను అనుభవించను, నాకు హయ్యర్ ఉన్నతమైన స్థానం కావాలి అని కోరుకునే వారికి మాత్రమే భగవద్గీత పూర్తి ప్రయోజనాన్ని పొందగలరు.
ఇప్పుడే విడిచిపెట్టేయమని చెప్పటం లేదు. విడిచిపెట్టడం ఎలాగో నేర్పించేదే భగవద్గీత. కానీ అట్లీస్ట్ ఆ కాన్సెప్ట్ మనకి బాగా అర్థమై ఉండాలి. మనం వైరాగ్యాన్ని పెంపొందించుకోవాలి. వైరాగ్యాన్ని పెంపొందించుకోవడానికి ఎన్నో సాధనాలు మనకు భగవంతుడు చెప్తూ ఉన్నాడు అనమాట. కర్మయోగం చేయి, నిష్కామ కర్మయోగం చేయి, లేకపోతే జ్ఞాన యోగం చేయి, యోగం చేయి, భక్తి యోగం చేయి, ఇలా ఎన్నో రకాలైన మనకి చాయిసెస్ ఇస్తున్నాడు. పైగా లాస్ట్ లో మనకి చెప్తాడు ఏది ఇందులో సులభమైన మార్గం, ఏది భగవంతునికి ప్రీతికరమైన యోగము, ఇవన్నీ కూడా మనకు భగవంతుడు తెలియజేస్తున్నాడు. ఇంకా చాయిస్ మన చేతిలో ఉందన్నమాట. ఓకే, సో ఒక పడవ ఉందనుకోండి, ఒక నావ, అది ఒడ్డులో ఉన్నప్పుడు మనం దాన్ని యాంకర్ చేస్తాము. యాంకర్ ఏమవుతుంది, పడవ ముందుకి వెళ్ళదు. మనం పడవని నావని మనం ముందుకి నడుపుతూ ఉన్నా కూడా అది ముందుకు వెళ్ళదు. అంటే మన భౌతికమైన ఆసక్తులన్నీ కూడా మనల్ని ఇక్కడ కట్టిపడేసి ఉంచాయి యాంకర్ లాగా. మరి ముందుకు ఎలా వెళ్తుందండి ఆధ్యాత్మికమైన నావ? సో దాన్ని నెమ్మదిగా మనం లూజ్ చేయాలి. ఆసక్తులన్నిటినీ అనాసక్తులుగా మార్చుకోవాలి. దానికోసమే ఈ యోగము. ఓకే, ఇప్పుడు ఇవన్నీ విన్నాడు అర్జునుడు. మళ్ళీ కూడా ఒక సందేహాన్ని అడుగుతున్నాడు భగవంతుడిని. 5వ అధ్యాయంలో 5వ అధ్యాయంలో మొదటి ప్రశ్న, సన్యాసం కర్మణాం కృష్ణ పునరోగ్యం చ సంససి యచ్రేయ ఏత ఏరేకం తన్మే బ్రూహి సునిశ్చితం. సో యచ్రేయ, నాకు శ్రేయస్సు కలిగించే ఒక యోగాన్ని చెప్పు కృష్ణ. నువ్వు మళ్ళీ లాస్ట్ చాప్టర్ లో ఏం చెప్పావు? సన్యాస యోగము, ఆ తర్వాత కర్మయోగము అంటే యాక్షన్ అండ్ కృష్ణ కాన్షియస్నెస్, ఈ రెండు చెప్పావు. మరి ఇది రెండిట్లో నేను దేన్ని నేను చూస్ చేసుకోవాలి? కర్మను సన్యాసించడమా లేకపోతే భక్తితో కర్మలు ఆచరించడమా? కర్మని అసలే చేయకుండా సన్యాసం తీసుకోవడమా, లేకపోతే కర్మల్ని విడిచిపెట్టకుండా దాన్ని భక్తితో కర్మలు ఆచరించడమా? ఈ రెండిట్లో ఏది శ్రేష్టమైనది చెప్పు కృష్ణ అని మనకి అర్జునుడు ఇక్కడ ప్రశ్నిస్తున్నాడు. నెక్స్ట్ స్లైడ్ ప్రభు. సో ఈ సందేహాన్ని నివృత్తి చేస్తూ భగవంతుడు వెంటనే సమాధానం ఇచ్చేస్తున్నాడు. ఇందులో ఎటువంటి సందేహము లేదు. శ్రీ భగవాన్ ఉవాచ సన్యాస కర్మ యోగశ్చ నిశ్రేయసకరా ఉభో తయోస్తు కర్మ సన్యాసాత్ కర్మయోగో విశిష్యతే. కర్మయోగో విశిష్యతే, ఎటువంటి సందేహం లేదు అర్జున, కర్మయోగమే విశిష్టమైనది. కర్మను సన్యసించడం వలన అది ఒక కృత్రిమమైన, ఎస్ ప్రభు లాస్ట్ లో చేద్దాం. సో కర్మల్ని సన్యసించడం అనేది ఒక కృత్రిమమైన పరిస్థితిగా మనం చెప్పుకోవచ్చు. ఎందుకంటే ఆత్మ, మన జీవాత్మ చాలా యాక్టివ్ గా ఉండే ఒక జీవుడు అనమాట. జీవి అంటేనే, ఒక లైఫ్ అంటేనే యాక్టివ్ ప్రిన్సిపల్ ఉంటుంది దాంట్లో. మ్యాటర్ అంటే అది డల్ గా ఉంటుంది, ఎటువంటి చలనము కానీ ప్రతిస్పందన కానీ ఉండదు. కానీ జీవాత్మలుగా మనకి బంధాలు కావాలి, బాంధవ్యాలు కావాలి, మనకి చాలా రకాలైన రసాలు ఉంటాయన్నమాట. మాధుర్య రసం, ఇటువంటి ఎన్నో వాత్సల్య రసం, ఇటువంటి ఎన్నో రకమైన రసాలు ఆత్మ కలిగి ఉంటుంది. సో అటువంటి ఆత్మ ఏదో తప్పుడు కార్యక్రమాలు చేస్తుంది అని దాన్ని కర్మ చేయనీయకుండా ఆపామనుకోండి, అది ఎక్కువ కాలం నిలిచి ఉండలేదన్నమాట. ఇది కృత్రిమమైన పరిస్థితి యాక్చువల్లీ. అంటే ఇలా కార్యకలాపాలను చేసి బంధించబడడం అనేది మైనస్ అనుకుందాం. మనం మ్యాథ్స్ లో చదువుకుని ఉంటాం మనందరం కూడా, లెక్కల్లో మైనస్ లోకి వెళ్ళింది అనుకుంది. ఈ జ్ఞానీసు వీళ్ళందరూ ఏం చేస్తారంటే, ఈ కర్మ మనల్ని బంధిస్తుంది కదా, కర్మ చేయకుండా మనం న్యూట్రల్ అవుదాం, జీరోకి వచ్చేస్తారు. అంటే అటు పాజిటివ్ చేయరు, ఇటు నెగిటివ్ చేయరు, ఏమీ చేయకుండా కర్మని సన్యసిస్తారు అన్నమాట. ఇటువంటి కార్యకలాపాలు చేయకుండా వాళ్ళు సన్యసిస్తారు, జీరోకి వచ్చేస్తారు. భక్తుడు ఏం చెప్తున్నాడు, జీరోకి ఎందుకు రావాలి? కర్మలు ఉన్నప్పుడు వాటిని ఉపయోగించవచ్చు కదా, ఎందుకు వాటిని మనం విడిచిపెట్టాలి? సో డూ ఇట్ ఫర్ మై ప్లెజర్ అని పాజిటివ్ కి తీసుకెళ్తున్నాడు. కర్మలు నెగిటివ్ గా వాడకుండా పాజిటివ్ గా వాడాలి. మధ్యలో న్యూట్రల్ గా ఉండడం కూడా ఒక కృత్రిమమైన పరిస్థితి. దానికి ఎగ్జాంపుల్ మనం లాస్ట్ చాప్టర్ లో చూసాం, మీరందరూ కూడా విన్నారు. విశ్వామిత్రుడు ఆ విధంగానే కృత్రిమమైన ఒక పరిస్థితిలో ఉన్నాడు అనమాట. నెక్స్ట్ స్లైడ్ ప్రభు. కృత్రిమమైన పరిస్థితిలో ఉన్నప్పుడు ఏమైంది, ఆయన వెంటనే యాక్టివ్ ప్రిన్సిపల్ అనేది వర్క్ చేస్తూ ఉంటుంది అనమాట. మన ఇంద్రియాలన్నీ కూడా చాలా యాక్టివ్ గా ఉంటాయి.
సో వెంటనే ఆయన ఏమైందనమాట, ఆయన పతనమైపోయాడు. మనందరం కూడా ఆనందం వెంట వెంపర్లాడుతూ ఉన్నాం, అంతే కదండి. సుఖం కోసం వెంపర్లాడుతూ ఉన్నాం. ఇప్పుడు భగవద్గీత అధ్యయనం చేయడం కూడా దానికోసమే. ఇక్కడ ఏమన్నా ఆనందం దొరుకుతుందేమో, మనందరం కూడా ఫ్రై ఆన్ అయిపోతున్నాం అన్నమాట. ఈ భౌతిక జగత్తు చక్కగా మనల్ని అటు ఇటు ఫ్రై చేసేస్తుంది ఏమండి, లెఫ్ట్ అండ్ రైట్. సో ఈ విధంగా మనం దుఃఖాలయంలో దుఃఖాలను అనుభవిస్తూ ఉన్నాం కాబట్టి మనకి ఎక్కడ సుఖం దొరుకుతుంది అని ఆ జీవాత్మ వెంపర్లాడుతూ ఉందన్నమాట. కరెక్టే. ఎందుకు? జీవాత్మ సచ్చిదానందమైనది కదా, దాని లక్షణమే స్వభావమే ఆనందంగా ఉండడం, దానికి కావాల్సిందే ఆనందంగా దాని స్వరూపమే ఆనందంగా జీవించడం. ఏమైంది, మనం నిన్న క్లాస్ లో చూసినట్టుగా కామ పొరలు మనల్ని కమ్మి ఉండడం వలన ఆ ఆనందం కాస్త భౌతికమైన సుఖంగా మనకు కనిపిస్తూ ఉందన్నమాట ఈ లోకంలో. దాని వెనకాల వెంపర్లాడుతూ ఉన్నాం. ఏది నిజమైన ఆనందమో మనం సరిగ్గా మసక స్మోక్ లో, నిన్న చూసే ఉంటారు మీరు క్లాస్ లో, నిన్న మనం 3 రకాలైన పొరలు చూసాం. సో ఆ పొరల్లో నుంచి మనకి ఏ విధంగా కనిపిస్తుందండి, భౌతికమైన వస్తువుల మీదకి మనం అదే సుఖమని నమ్ముతూ వెళ్తూ ఉన్నాం అనమాట. ఇప్పుడు నేను చిన్న పిల్లలకి చిన్న చిన్న కళ్ళజోళ్ళు అవి అమ్ముతూ ఉంటారు కదా, పచ్చని రంగు, ఎరుపు రంగు కళ్ళజోళ్ళు పెట్టుకొని వెళ్తూ ఉంటారు. వాళ్ళకి ప్రపంచం అంతా కూడా పచ్చగా ఎరుపుగా కనిపిస్తుంటుంది. ఆ విధంగా మనకి కామం ఒక్క కళ్ళతో మనం చూస్తున్నాం కాబట్టి ఇవన్నీ కూడా మనకి భౌతికమైన సుఖాలు మనకి కళ్ళకు కనిపిస్తున్నాయి. వాటి వెంట వెంపర్లాడుతూ ఉన్నాం అనమాట. సో మనం చేయాల్సింది ఏంటంటే నెక్స్ట్ భగవంతుడు చెప్తాడు, చూద్దాం. సో కర్మయోగమే భగవంతుడు చేయమని చెప్తున్నాడు అనమాట. యాక్షన్ ఇన్ కృష్ణ కాన్షియస్నెస్, భగవత్ చైతన్యంలో మనం కర్మలను ఆచరించడం. సో ఇక్కడ వైరాగ్యం యొక్క సరైన అవగాహన మనకి దొరకాలంటే మనకి భక్తి రసామృత సింధు రూప గోస్వామి వారు రచించిన, ఆయన ఒక పెద్ద ఆచార్యులు అనమాట, ఆయన పెద్ద సాధు గోస్వామి. ఆయన రచించిన భక్తి రసామృత సింధు అనే పుస్తకంలో, గ్రంథంలో ఇది చెప్పబడి ఉంది. భగవత్ సేవలో ఉపయోగపడే వస్తువును సైతం భౌతికమని తలచి త్యజించినట్లయితే అటువంటి సన్యాసము అసంపూర్ణమైనది. భగవత్ సేవలో ఉపయోగపడే వస్తువులు అంటే ఏంటండి? ప్రతి ఒక్కటి భగవత్ సేవలో ఉపయోగించవచ్చు, ఉపయోగించినది ఏమీ లేదు. ఎందుకంటే ప్రతి ఒక్కటి కూడా మన భగవంతుడి నుంచి వచ్చింది, భగవతుని కైంకర్యాని కోసమే వచ్చింది. ఈవెన్ మన దేహం సహితము భగవంతుని కైంకర్యం కోసం మనకి ఇవ్వబడిందే. మనది సృష్టించలేదు, మ్యాన్ మేడ్ గా మనం చేసింది ఏదీ లేదు. ప్లాస్టిక్ వగైరా మ్యాన్ మేడ్ అయినా కూడా వాటికి కావాల్సిన మూలార్థాలన్నీ కూడా భగవంతుడు సృష్టించినవే కదండి. ఏది మనదని చెప్పుకోవడానికి ఉంది ఇక్కడ? ఏదీ లేదు. సో భగవంతుని కైంకర్యానికి మనం ఆ భౌతిక వస్తువులుగా కనిపించినా అవి భగవంతుని కైంకర్యంలో మనం ఉన్నప్పుడు, అంటే ఏ విధంగా ప్రాక్టికల్ గా మనం ఉన్న పరిస్థితుల్లో ఆలోచించాలంటే, మన గృహస్థ జీవితంలో భార్య భర్తకు గాని, భర్త భార్యకు గాని, బిడ్డలకి గాని మనం చేసే కైంకర్యాలన్నీ కూడా భగవంతుని సెంటర్డ్ గా మనం కార్యకలాపాలు ఆచరించాలన్నమాట. మనం ధనాన్ని ఆర్జిస్తూ ఉంటాము, మనకు కావాల్సినంత మనం ధనాన్ని ఉంచుకొని భగవత్ సేవకి కొంతైనా మనం వెచ్చించాలి. ఆ విధంగా మనం చేసే కార్యకలాపాలన్నీ కూడా పరిశుద్ధి గావింపబడతాయి. అవి మనం బంధించమన్నమాట అండి. భగవంతుని యజ్ఞానికి అది వాడినప్పుడు అది మనకి ఏమవుతుంది, మనం చేసే కర్మ మనల్ని బంధించదు. అలాగే మన గృహస్థ కార్యకలాపాలు, మన గృహస్థ ధర్మాలు నిర్వర్తించేటప్పుడు కూడా ఆహార, నిద్ర, భయ, మైథునాలన్నీ కూడా, పిల్లల్ని పెంపొందించడం, పిల్లల్ని పెంచడం, ఇవన్నీ కూడా ఏ విధంగా చేయాలండి? భగవత్ కైంకర్యానికి ఉపయోగపడేలా చేయాలి. అదెలా అంటే ఒక భాగవతంలో 5వ అధ్యాయంలో చెప్పబడింది, 5వ స్కందంలో చెప్పబడింది, గురువున సస్య, స్వజనోన సస్య, పితాన సస్య, జననీన సస్య. మన అండర్లో, మన మీద ఆధారపడిన వారిని భగవత్ కైంకర్యానికి లేకపోతే వాళ్ళని భగవంతుని దగ్గరికి చేర్చలేకపోతే మనం ఆ పదవుల్ని స్వీకరించరాదు. అంటే మనం తండ్రిగా పనికిరాము, తల్లిగా పనికిరాము, గురువు ఉండడానికి పనికిరాము. మన కింద ఎవరైతే మన మీద ఆధారపడి ఉన్నారో
వాళ్ళందరినీ కూడా మనం భగవత్ చైతన్యాన్ని పెంపొందింపజేసి వాళ్ళు భగవద్ధామానికి తిరిగిపోయే విధంగా మనం వారికి ఫెసిలిటీస్ ని కనిపించాలి ఇంట్లో. అంతేగాని టీవీలనిచ్చి వాళ్ళకి గ్యాడ్జెట్స్ నిచ్చి ఆ విధంగా వాళ్ళని ఇంకా ఇంకా నరకలోకాల వైపు పోయేట్టుగా మనం వాళ్ళకి దారిని ఇవ్వకూడదు అనమాట అండి. అంటే ఒక తండ్రి తల్లి యొక్క గురువు యొక్క ఒక ముఖ్య ఉద్దేశం ఏమిటన్నమాట, వారి కింద ఎవరైతే డిపెండెంట్ గా ఉన్నారో అంటే నార్మల్లీ శిష్యులు మరియు బిడ్డలు, వారందరినీ కూడా మనం భగవత్ చైతన్యం వైపు పెంపొందించే విధంగా మనం తీసుకెళ్ళాలి. లేకపోతే వారికి అర్హత లేదు, తండ్రిగా ఉండే అర్హత లేదు, తల్లిగా ఉండే అర్హత లేదు. అంటే మనం బిడ్డలని పెంపొందించరాదు అటువంటి అర్హత లేను అండి. సమాజానికి అవి చాలా చాలా దుష్ఫలితాన్ని ఇస్తాయి ఆ విధంగా లేకపోతే. ఇప్పుడు మనం చూసేదంతా కూడా అదే అన్నమాట. ఏ తల్లి తండ్రి కూడా పిల్లలకి భగవత్ తత్వాన్ని కానీ ఆత్మజ్ఞానాన్ని కానీ ఇవన్నీ కూడా నేర్పించడం లేదు. మరి పెద్ద ఏం చేస్తారండి, సమాజానికి దుష్కృతులనే చేస్తారు. సో వారికి తండ్రి తల్లి గురువు అయ్యే అర్హత లేదు అని చెప్పి పంచమ స్కందంలో 5వ అధ్యాయంలో 18వ శ్లోకంలో చెప్పబడి ఉందన్నమాట. సో ఇక్కడ మీరు పక్కన ఒక పిక్చర్ పెట్టి ఉంది చూడండి, ఇమేజ్. దాంట్లో ఉన్న రాజు అన్నమాట, ఆయన పేరు అంబరీష మహారాజు. ఆ అంబరీష మహారాజు గొప్ప భక్తుడు. ఆయన ఈ భూమండలాన్నంతా ఒకప్పుడు పరిపాలించాడు అనమాట. అప్పట్లో ఏకఛత్రాధిపత్యంగా మొత్తం భూమండలాన్నంతా ఒక రాజే పరిపాలిస్తూ ఉండేవాళ్ళు అనమాట అండి. మిగతా వారంతా వాళ్ళకి సామంతరాజులుగా ఉండేవాళ్ళు. ఇలా చిత్రకేతు మహారాజు, పరీక్షన్ మహారాజు, యుధిష్ఠిర మహారాజు, వీళ్ళందరూ కూడా భూమండలాన్నంతటిని, ఒక భారతదేశాన్ని కాదు భూమండలం అంతా కూడా భారతదేశంగా పిలువబడేది అప్పట్లో. భరతవర్ష, మీరు ఎప్పుడైనా శ్లోకాలు వింటే పండితులు వస్తా ఉంటారు కదా పూజ చేయడానికి, వాళ్ళు చెప్తా ఉంటారు అనమాట. భరతఖండే జంబూ ద్వీపే, ఈ విధంగా చదువుతా ఉంటారు అనమాట. సో భూమండలం అంతా కూడా మనకి భరత వర్షంగా పిలువబడేది. వాళ్ళు భూమండలం అంతా కూడా పరిపాలిస్తుంటారు. సో అంబరీష్ మహారాజు ఒక గొప్ప భక్తుడు. ఆయన ఇప్పుడు మనం చదివే ఈ శ్లోకానికి ఎగ్జాక్ట్ వెరీ గుడ్ అండి, దుర్వాసముని ఇంకొక ఆయన. సో ఇక్కడ మనకి కనిపించే ఈ శ్లోకానికి ఎగ్జాక్ట్ ఎగ్జాంపుల్, ఉదాహరణ అంబరీష్ మహారాజ్. ఆయన దగ్గర ఉన్న ప్రతి ఒక్క అతని రాజ్యంలో ఉన్న ధనము, అతని రాజ్యంలో ఉన్న ప్రజలను, అతని దేహంలో ఉన్న చేతులు, కాళ్ళు, చెవులు, ముక్కు, కళ్ళు, నాలుక, ప్రతి ఒక్క చిన్న విషయము ఆయనది అన్న ప్రతి ఒక్క చిన్న విషయాన్ని భగవత్ కైంకర్యంలో వాడాడు. ఎంతో అందంగా భాగవతం మనకి వివరిస్తూ ఉంది. భాగవతంలో మనకి అంబరీష్ మహారాజు యొక్క కథ వినబడుతుంది అనమాట. ఆయన కాళ్ళని దేనికి వాడాడండి, భగవత్ మందిరానికి వెళ్ళడానికి వాడాడట. చేతులని భగవత్ మందిరాన్ని శుభ్రంగా వాడేవాడట. చెవులని భగవత్ జ్ఞానాన్ని, భగవంతుని యొక్క లీలలను, నామ రూప గుణ లీలలను వినడానికి ఉపయోగించేవాడట. కళ్ళను భగవంతుని దర్శించడానికి ఉపయోగించేవాడట. ముక్కును భగవంతునికి కైంకర్యం చేయబడిన తులసి పత్రాలు, తర్వాత పువ్వులు, పుష్పాలను ఆఘ్రానించడానికి ఉపయోగించేవాడట. నాలుక కేవలం భగవంతునికి అర్పించిన ప్రసాదాన్ని స్వీకరించడానికి ఉపయోగించేవాడట. ఇట్లా ఒక్కటి కూడా ఏది తన సొంత స్వీయ భోగానికి ఆయన ఉపయోగించలేదు. ఇది సన్యాసం కాదంటారా మరి? ఇది వైరాగ్యం కాదా మరి? సో ఈ విధమైన వైరాగ్యం కదండి. ఏమీ చేయకుండా ఉండేదానికన్నా అంతా కూడా భగవంతుని కైంకర్యానికి వాడడం అనేది మనకి చాలా ఈజీ. చాలా మనం దీంట్లో ఫాల్ అండ్ డౌన్ అవ్వడానికి ఛాన్స్ ఉంది అనమాట. ఇప్పుడు మనం ఖాళీగా ఉండి నేను ఏ పని చేయను అని అన్నా అనుకోండి, డెవిల్స్ వర్క్ షాప్, ఎన్నో రకమైన ఆలోచనలు మనకి మనసులో రావడానికి చాలా ఆస్కారం ఉంది. ఆ విధంగా ఏమవుతుంది, మనం మళ్ళీ భౌతిక వస్తువు మీదకి ఆసక్తి పెంచుకోవడానికి మనకి ఆస్కారం ఉంది. పడిపోయే ఛాన్స్ చాలా ఎక్కువ అన్నమాట. కానీ భగవత్ కైంకర్యానికి వాడినప్పుడు మాత్రం మనం భగవంతుని సంపర్కంలో ఉంటాం కాబట్టి పతితులు అయ్యే ఛాన్స్ చాలా చాలా రేర్. ఒకవేళ అయినా కూడా నష్టమేమీ లేదు. భగవంతుడు చెప్పాడు కదా, మనం చదివాము అక్కడ 2nd చాప్టర్ లో మహతో భయాత్ త్రాయతే మహతో భయాత్ స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. అంటే ఏంటి, ప్రభు కింద మెసేజెస్ వస్తున్నాయి,
మీరు ఎవరినైనా యాడ్ చేయాలంటే చేయండి. సో ఈ విధంగా మన అత్రాయితే మహతో భయ అని చెప్తున్నాడు భగవంతుడు. స్వల్పమప్యస్య ధర్మస్య. ఇక్కడ అంబరీష్ మహారాజు చేసే ప్రతి కార్యము భగవంతుని కైకర్యమే. స్వల్పంగా ఇక్కడ చేస్తున్నాడు. అలాంటి వాడికి ఇక ఎటువంటి భయం ఉంటుంది? నమే భక్త ప్రణశ్యతి. నా భక్తుడు పతితుడు అవ్వడానికి ఛాన్స్ లేదు. ఒకవేళ పతితుడైనా భగవంతుడు పక్కనే ఉంటాడు. పక్కనే ఉన్నప్పుడు మన నరకలోకంలో ఉన్నా ఒకటే, స్వర్గలోకంలో ఉన్నా ఒకటే, భూలోకంలో ఉన్నా ఒకటే, మరి మనం వైకుంఠాలకు వెళ్ళినా ఒకటే. అందుకనే గోపికలు వారికి నరకాలకి వెళ్తారనే భయం కూడా లేదు. భగవంతుని ధూళిని వాళ్ళు వాళ్ళ ధూళిని వాళ్ళు భగవంతుని తలకి తగ్గించడానికి వాడడానికి మనం డీటెయిల్స్ లోకి వెళ్ళము. వాళ్ళు సిద్ధమైపోయారు అనమాట. వాళ్ళకి ఎక్కడున్నా ఒకటే. భగవంతుడు పక్కన ఉన్నప్పుడు మనం ఎక్కడున్నా కూడా అది వైకుంఠమే. నరకం ఎందుకు అవుతుందండి? సో భగవత్ సేవలో ఉపయోగపడే వస్తువును సహితం భౌతికం అని తలచి త్యజించరాదు. వెంటనే అది ఆ వస్తువు ఏమవుతుంది? ఇప్పుడు పుష్పం ఉంది, ఆ పుష్పాలను మనం కోసి మన తలలో పెట్టుకుంటే అది భౌతికం అయిపోయింది. మన స్వీయ భోగం కోసం వాడాం. అదే భగవంతుడికి అదే ఆ ఫ్లవర్ ని భగవంతుని కైంకర్యానికి వాడాం, భగవంతుని పూజకు వాడాం, భగవంతుని అలంకరణకు వాడాం. వెంటనే ఆ ఫ్లవర్స్ అన్ని కూడా స్పిరిచువలైజ్ అయిపోతాయి. భగవంతుని సంపర్కంలో రాగానే ఏమవుతుందండి? స్పిరిచువలైజ్ అయిపోయింది. దాని మీరు వాసన చూడండి. అది మనల్ని ఇన్ఫాక్ట్ అది మనల్ని పరిశుద్ధి చేస్తుంది. అవి ఆఘ్రానిస్తే మనకి పరిశుద్ధి చేస్తుంది. మన ఇంద్రియాలన్నీ కూడా సంతృప్తి శాంతంగా ఉంటాయి. లేకపోతే బుసలు కొడుతూ ఉంటాయి. మనం వాసన చూసామనుకోండి, ఇంకో ఫ్లవర్ అడుగుతుంది, ఇంకొక పదార్థం అడుగుతుంది మన కోసం చూస్తే. అదే భగవంత్ కైంకర్యానికి వాడిన ఆ వస్తువులను మనం ఈ ఇంద్రియాలకు మనం అందిస్తూ ఉంటే అవి ప్రశాంతంగా ఉంటాయి. బుసలు కొట్టవు, శాంతపడతాయి అన్నమాట. మనల్ని ఇబ్బంది పెట్టవు. అది పట్టుకునిరా, ఇది పట్టుకునిరా అని మనల్ని ఇబ్బంది పెట్టవు. నిన్న మీరు చూసుంటారో రథంలో గుర్రాలు 5 దిక్కులకు 5 గుర్రాలు పరిగెడుతూ ఉంటే ఏమవుతుందండి? జీవుడి యొక్క పరిస్థితి ఏంటి? సో ఇదన్నమాట. సో నెక్స్ట్ స్లైడ్ కి వెళ్దామండి. సో అంబరీష్ మహారాజు దీనికి పర్ఫెక్ట్ ఎగ్జాంపుల్. అన్ని కూడా భగవత్ కైంకర్యంలో ఆయన వాడాడు. ఆ విధంగా ఉన్న ఒక చైతన్యంలో ఉన్న వ్యక్తి ఇంకే విధంగా నడుచుకుంటాడో భగవంతుడు మనకి ఇక్కడ చెప్తున్నాడు. జ్ఞేయః స నిత్య సన్యాసి యో నో ద్వేష్టి న కాంక్షతి. ద్వేష్టి న కాంక్షతి. అతనికి ఆసక్తి ఉండదు, దాని మీద ద్వేషము ఉండదు. ఇప్పుడు అర్జునుడు చేయబోయేది అదే. చేసే కార్యకలాపం యొక్క యుద్ధం యొక్క ఫలితము అతను ద్వేషించట్లేదు, ఆసక్తి కలిగి లేడు. అది నన్ను పొందాలి, రాజ్యాన్ని నేను పొందాలి అనుకోలేదు. అలాగనే త్యజించాలి, దాని మీద ఇది నన్ను బంధించేస్తుందేమో, ఇది వస్తే నేను బంధించబడిపోతానేమో అని దాన్ని ద్వేషించడం లేదు. మెటీరియల్ భౌతిక అనుకొని ఆ రాజ్యాన్ని అతను త్యజించాలనుకోవటం లేదు. అలాగే దాని మీద ఆసక్తిని అతను కలిగి లేడు అనమాట. యో నా ద్వేష్టి నా కాంక్షతి. హీఈస్ నాట్ డిజైరింగ్ ఆర్ హీఈస్ నాట్ ద్వేషించడం కూడా లేదు, రెండూ లేవు. ఏ విధంగా చేస్తున్నారు మరి? నిర్ద్వంద్వో హి మహాబాహో. మహాబాహో అంటే అర్జునుడు. నిర్ద్వంద్వో హి మహాబాహో సుఖం బంధాత్ ప్రముచ్యతే. ఉచ్యతే, అది ద బెస్ట్. బంధ విముక్తుని మిమ్మల్ని చేస్తుంది. ఇక్కడ కింద ఇచ్చినది పూర్తి అనువాదం కాదండి. దాంట్లో ముఖ్యమైన విషయాన్ని నేను కింద అనువాదంలో పెట్టాను. ఆ శ్లోకం యొక్క పూర్తి ట్రాన్స్లేషన్ కాదు. మీరు భగవద్గీత యథాతథం తీసుకుంటే మీకు ప్రభుపాదుల వారి ఫుల్ అనువాదం, పూర్తి అనువాదం దొరుకుతుంది. మనకు కావాల్సిన విషయం నేను ఇక్కడ పెట్టాను అనమాట. సో ద్వంద్వాలకు అంటే సుఖ దుఃఖాలకు, మంచి చెడులకు వాళ్ళు ఇంకా ఎటువంటి ఆసక్తిని గాని ద్వేషాన్ని కూడా చేయరనమాట. దేనికి వాడుతున్నారు వాళ్ళు? భగవంత్ కైకర్యానికి వాడుతున్నాడు. అది ఫెయిల్యూర్ చేయాలంటే అది భగవంతుని సంకల్పం, అది సక్సెస్ చేయాలన్నప్పుడు అది భగవంతుని సంకల్పం. నాకు ఎటువంటి దాని మీద ఆసక్తి లేదు. ఏదైనా కూడా నాకు ఐఎమ్ డూయింగ్ ఇట్ ఫర్ ద ప్లెజర్ ఆఫ్ కృష్ణ అని వాళ్ళ చైతన్యం ఉంటుంది అనమాట. అర్జునుడు దీనికి పర్ఫెక్ట్ ఎగ్జాంపుల్. ఆయన ఆ చైతన్యంలో ఉన్నాడు కానీ మన కోసం ఈ ప్రశ్నలన్నీ అడుగుతున్నాడు అనమాట. ఈ రాజ్యాన్ని సంపాదించుకోవాలి అంటే వాళ్ళు ఇదివరకే సంపాదించుకుని ఉండొచ్చు. ఇంత చివరి వరకు వాళ్ళు ఇన్ని కష్టాలు అనుభవించాల్సిన అవసరం లేదు. ఎక్కడో దూరంగా హస్తినాపురం వదిలేసి కాండవ ప్రస్థకి వెళ్ళి అక్కడ ఇంద్రప్రస్థాన్ని ఏర్పాటు చేసుకొని ఇన్ని కష్టాలు పడి ఉండక్కర్లేదు. అడవులు బట్టి
ఉన్నారు చాలా చిన్నతనం నుంచి పాండురాజుతోటి. మన ధృతరాష్ట్రుడు మాత్రమే పరిపాలిస్తూ ఉన్నాడు. వీళ్ళు ఇంత వైరాగ్యంతో ఉన్నవాళ్ళు ఇంతదాకా వీళ్ళు వెయిట్ చేయాల్సిన అవసరం లేదు. దాని మీద ఆసక్తి ఉంటే ఇప్పుడు ఎందుకు వాళ్ళు యుద్ధానికి సిద్ధమయ్యారంటే భగవంతుడు సంకల్పించాడు. భగవంతుడు వెనకాల వాళ్ళు వస్తున్నారు కానీ వాళ్ళ కోసం భగవంతుడు హెల్ప్ చేయడానికి రావటం లేదు. మనం ఇది అర్థం చేసుకోవాలి. భగవంతుడు సంకల్పాన్ని నెరవేర్చడం కోసం వాళ్ళందరూ పంచపాండవులందరూ కూడా భగవంతుని పార్షదులుగా నుంచున్నారు అనమాట. ఆ కార్యాన్ని నెరవేర్చడం కోసం, సిద్ధించడం కోసం. సో అది పర్ఫెక్ట్ ఎగ్జాంపుల్. మనం కూడా కార్యకలాపాన్ని చేయాలి, భగవంతుని సంకల్పం సారం చేయాలి. నెక్స్ట్ సో ఇంకా చెప్తున్నాడు భగవంతుడు ఏ విధంగా ఉంటారు అట్లాంటి వాళ్ళు. బ్రహ్మణ్యాధాయ కర్మాణి త్యక్వా కరోతి లిప్యతే న స పాపేన పత్రం ఇవాంభస. తామరాకుపై నీటి బొట్టు అంటా ఉంటాం కదా మనం, ఆ విధంగా పద్మపత్ర ఇవాంబస అంటే మన తామరాకు మీద నీటి బొట్టు ఏ విధంగా అల్లల్లాడుతూ ఉంటుంది, అది టచ్ అవ్వదు అనమాట. ఎక్కడ ఉన్నా అది దాని స్పర్శంలోకి రాదు. ఆ విధంగానే మనం కూడా ఆ విధంగానే ఇటువంటి చైతన్యం ఉన్న వాళ్ళు నడుచుకుంటూ ఉంటారని చెప్తున్నాడు భగవంతుడు. ఇక్కడ పక్కన నేను ఒక పిక్చర్ పెట్టాను కదండి, అది వృత్రాసురుని కథ అనమాట అండి. ఇది భాగవతంలో వస్తుంది. వృత్రాసురుడు నిజానికి ఆయన 84 లక్షల జీవరాశుల్లో రాక్షసుడు అనే ఒక జీవరాశి కూడా ఉందన్నమాట. సో అట్లాంటి శరీరాన్ని ఆయన పొందాడు. అయినప్పటికీ ఆయన గొప్ప భక్తుడు. యాక్చువల్లీ గొప్ప భక్తుడు. ఏదో ఒక కర్స్ వల్ల ఒక శాపం వల్ల ఆయన ఆ విధంగా పుడతాడనమాట. పూర్వజన్మలో ఆయన భక్తుడే. అయితే రాక్షసుడిగా పుట్టినప్పుడు కూడా ఆయన భగవంతుడు విడిచిపెట్టలేదు. మనం అనుకున్నట్టు ఇందాక భగవంతుడు ఆయనతో పాటే ఉన్నాడు. ఆయన పూర్వజన్మ వృత్తాంతాన్ని ఆయన మర్చిపోలేదు. నేను భక్తుడని ఆయనకి గుర్తుంది. ఆ రాక్షసుడిగా ఉన్నా కూడా ఆయన పాప కార్యకలాపాలు ఏమీ చేయలేదండి. భగవత్ సంకల్పం అనుసారమే ఆయన నడుచుకున్నాడు అనమాట. యాక్చువల్లీ వృత్రాసురుడు ఒక యజ్ఞంలో నుంచి పుడతాడు. మీ అందరికీ తెలుస్తుంది నా ఈ స్టోరీ. ఒక యజ్ఞంలో నుంచి పుడతాడు. ఒక కష్ట అనే ఒక ఆయన ఈ యజ్ఞం ద్వారా పుట్టిస్తాడటండి. యజ్ఞం ద్వారా కరెక్ట్ అండి. వృత్రాసురుడు ఇంద్రుడి యొక్క యుద్ధం ఇది. సో త్వష్ట యొక్క కుమారుణ్ణి ఇంద్రుడు వధిస్తాడు. ఇంద్రుడు వధించినప్పుడు బ్రాహ్మణ బాలుని వధించినందుకు ఆయన చాలా కష్టాలు అనుభవిస్తాడు ఇంద్రుడు. ఆ తర్వాత ఆయన ఏం చేస్తాడంటే ఈ వృత్రాసురుడిని మంత్ర ఉచ్చారణ ద్వారా ఇంద్రుడికి శత్రువుగా పుట్టాలి అనే మంత్రోచ్చారణ చేయబోతూ ఇంద్రుడి చేత వధించాలి అని తప్పుగా చదివేస్తే ఆ ఇంద్రుడి ద్వారానే ఆయన ఉంచబడతాడు అనమాట. ఆ విధమైన వృత్తాంతం ఉంటుంది దాంట్లో. సో ఈ వృత్రాసురుడు జన్మిస్తాడు. కానీ అతనితో ఇంద్రుడు చాలా భోగ విలాసి కదండి. సో ఆయన పదవి మీద ఆసక్తి, ఇటువంటి చాలా ఆసక్తులు ఉన్నాయి. సో వృత్రాసురుడు అతనితో పోరాడినంతసేపు ఎన్నో రోజులు పోరాడతాడనమాట. అతను అసలు జయింప సఖ్యము కానీ ఒక పెద్ద రాక్షసుడు. ఆకాశం కూడా కనబడలేదట. ఆకాశాన్ని అంతా కప్పేశాడట. అంత పెద్ద భీకర ఆకారం ఆయన ఆ యజ్ఞం నుంచి పుడతాడనమాట అండి. ఇంద్రుణ్ణి వధించడానికి కోసమని ఆయన పుట్టిస్తాడు. కానీ తప్పుడుగా మంత్రం చదివేయడం వలన ఆ మంత్రానికి అర్థం ఏమవుతుంది, ఇంద్రుడి చేతిలో హతమార్చబడే ఒక జీవి అన్నట్టుగా అది మారిపోతుంది అర్థం. సో ఫైనల్ గా ఆయన ఇంద్రుడి చేతిలో వధించబడతాడు. కానీ పోరాడినంతసేపు కూడా ఆయన ఎంతో చక్కని జ్ఞానాన్ని, ఆత్మజ్ఞానాన్ని, జ్ఞానాన్ని ఇంద్రుడికి చెప్తూ ఉంటాడు అనమాట. అది మనం అందరం కూడా చదివితే చాలా చాలా మంచిది. భాగవతంలో వృత్రాసురుని కథలో వస్తుంది అనమాట అండి ఇది. సో ఎన్నో మంచి విషయాలు చెప్తాడు ఇంద్రుడికి. ఇంద్రుడు అవన్నీ పట్టించుకోకుండా ఎటువంటి పరిస్థితిలోనైనా వృత్రాసురుని వధించి తన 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 పదవిని మళ్ళీ చేజిక్కించుకోవాలని ట్రై చేస్తాడు అనమాట. ఇంద్రుడు మారడు, అది వేరే కదా. సో వృత్రాసురుడు ఈ విధంగా ఆయన ఎటువంటి పరిస్థితుల్లో ఉన్నా కూడా తామర నీటి బొట్టులాగా ఆయన భక్తిని ఆయన మర్చిపోలేదు. ఆయన భక్తిలోనే ఉన్నాడు, కానీ కార్యకలాపం చేస్తూనే ఉన్నాడు.
భగవత్ సంకల్పం అనుసారం. ఏమండి? నెక్స్ట్ శ్లోక ప్రభు. ఇది అప్పుడెప్పుడో జరిగింది కదా, మరి మనం ఈ కాలంలో కలియుగంలో ఉన్నాము. మనందరికి ఇవంతా భగవత్ కైంకర్యం చేయడం అంటే, ఇంత పరిశుద్ధంగా ఉండాలంటే ఎలా సాధ్యము అని మనం అనుకుంటాం. మనం కొత్త పాటు కొంచెం స్నానం ఆచరిస్తాము, పొద్దున్న సాయంత్రం స్నానం ఆచరిస్తాము, కాస్త భగవంతుడికి దండం అని పెడతాము ఈ విధంగా. తర్వాత పిల్లలకి కొంచెం మంచి పాఠాలు ఏవో మోరల్ స్టోరీస్ చెప్తూ ఉంటాము, అంతా బాగుంటుంది. పాశ్చాత్య దేశాల్లో ఏంటండి, వాళ్ళకి దుస్తులు సరిగా వేసుకోవడము సరిగా రాదు, ఆహారపు అలవాట్లు కూడా చాలా తామసికంగా, తర్వాత రాజసికంగా ఉంటాయి, లోవర్ మోడ్స్ లో ఉంటాయి. మరి అట్లాంటి వారిని కూడా ప్రభుపాదులు వారు వెళ్ళి ఎంత చక్కగా వాళ్ళు సన్యాసి దీక్షలు, రష్యా అంతా కూడా 1,00,000 మంది సన్యాసి భక్తులు ఉన్నారు. సన్యాసి భక్తులు అంటే అది మామూలు విషయం కాదండి. భగవంతుని కైంకర్యానికి మన దేహాన్ని అంతటిని కూడా అర్పించడము అనేది మామూలు విషయం కాదు. అది కూడా పాశ్చాత్యులకి మరీ కష్టము. వాళ్ళకి చిన్నప్పటి నుంచి ఎటువంటి వైరాగ్యము నేర్పరు. మనం ఏం చేస్తాము, మనం అంతా సంపాదించుకుంటాము, మళ్ళీ వాటిని అసెట్స్ రూపంలో ఇల్లులుగా, తర్వాత బంగారంగా మనం అంతా దాచిపెట్టుకుంటాం ఇండియన్స్. కానీ మరి పాశ్చాత్యులు ఎప్పటికీ అప్పుడే చక్కగా వాళ్ళు ఖర్చు పెట్టేసి దాన్ని భోగిస్తూ ఉంటారు. వాళ్ళకి భోగించడం తప్ప మరే విధమైన జీవిత లక్ష్యము ఉండదు, జీవిత లక్ష్యము లేదు. కానీ ప్రభుపాదుల వారు వెళ్ళినప్పుడు ఏం చేశారండి, తామరాకుపై నీటి బొట్టుగా ఉండడం అంటే ఏంటండి, మనందరం అమెరికా, ఎవరైనా కొత్తగా అమెరికా వెళ్ళారనుకోండి, వెంటనే ఈ చీర బొట్టు అన్ని తీసేస్తారు, చక్కగా అక్కడ ఒక ప్యాంట్ షర్ట్ వేసుకుంటారు. మాతాజీస్ కూడా కదండి, మనం చూస్తూ ఉంటాం, వాళ్ళలాగా మారిపోతాం. ఏదైనా మనం ఒక టూర్ వేసుకున్నాం అనుకోండి, అమెరికా వెళ్ళాం అనుకోండి, మనం చీర అంతా కట్టుకుని ఉంటారా, మన వాళ్ళు అంతా మార్చేసుకుంటారు అనమాట. వాళ్ళు ఏ విధంగా ఉన్నారో మనం ఆ విధంగా మారిపోతాం. ప్రభుపాదులు వారు అట్లా కాదండి. ఆచార్యులంటే వాళ్ళు ఆచరించి ప్రచారం చేస్తారు. సో దే ప్రీచ్ బై ఎగ్జాంపుల్. సో ఆ విధంగా వాళ్ళని మార్చారనమాట. చక్కగా ప్రసాదం వండి పెట్టి, గులాబ్ జామున్స్ అవన్నీ చేసి ప్రసాదాన్ని వాళ్ళకి తినిపించి, ఈ భగవద్ జ్ఞానాన్ని అంతా నేర్పించి, వాళ్ళకి హరే కృష్ణ మహామంత్రాన్ని ఎలా జపం చేయాలో నేర్పించి, సత్వగుణంలో ఏ విధంగా మనం ఉండాలి, ఏ విధంగా శుభ్రంగా ఉండాలి అని నేర్పించి, అన్ని అలవాట్లను మనకన్నా చక్కగా వాళ్ళు మన సామాన్యంగా మన వాళ్ళని కన్నా వాళ్ళు ఇంకా ఎక్కువ రెట్లు చక్కని జీవితాన్ని గడుపుతూ ఉన్నారు అన్నమాట. సో ఇది సాంగత్యం ఇవ్వడం. మనం సాంగత్యాన్ని తీసుకోకూడదు అనమాట అండి. మన దగ్గర ఉన్న మంచి సాంగత్యాన్ని, పరదుఃఖ దుఃఖి పక్కన వాళ్ళ దుఃఖాలని పోగొట్టడం కోసం మనం మన సాంగత్యాన్ని ఇవ్వాలి, కానీ వాళ్ళ నుంచి సాంగత్యాన్ని పెంపొందించుకొని ఇంకా పతనం అయిపోకూడదు అనమాట. ఎంతో ఆనందంగా ఉన్నారు, వాళ్ళ జీవితాల్లో ఆనందం తప్ప మరి ఇంకేమీ లేదు. సో భగవంతుని సెంటర్ లో పెట్టుకొని, భగవంతుని కేంద్రంగా ఉంచుకొని మనం కార్యకలాపాలను చేస్తుంటే ఇంక ఎటువంటి భయం, ఎటువంటి భీతి, నా చివరి క్షణంలో ఏమవుతుంది, నేను స్వర్గానికి వెళ్తానా, నరకానికి వెళ్తానా, భగవద్ధామానికి వెళ్తానా, ఎటువంటి చింతన మనకి లేదు. ఇక్కడ ఒక చిన్నది చెప్పచ్చండి. ఇప్పుడు మీరు ఒక కోతి పిల్లని చూసారనుకోండి, కోతి తన తల్లిని ఎట్లా పట్టుకుని ఉంటుందండి, కింద పట్టుకుని ఉంటుంది, ఇలాగా అతుక్కుని ఉంటుంది, కింద నుంచి చేతులు పైకి పెట్టుకొని పట్టుకుని ఉంటుంది. ఆ కోతి, తల్లి కోతి ఒక చెట్టు నుంచి ఇంకో చెట్టు గెంతుతూ ఉంటే ఆ చంటి పిల్ల అది గట్టిగా పట్టుకోలేకపోయిందండి అనుకోండి, ఏమవుతుంది, అంత పైనుంచి ఆ చెట్టు మీద కింద పడిపోతుంది, చనిపోయే ఆస్కారం ఉంది. ఈ విధమైనది ఈ కర్మ జ్ఞాన యోగాలు, ఈ భగవంతుని కైంకర్యం లేకుండా మనం ముందుకెళ్తూ ఉన్నాం అనుకోండి, మన స్వంత బలంతో మనం ఈ ఆధ్యాత్మిక జీవితాన్ని పట్టుకొని ఉండాలి. మనం ఎక్కడైనా కొంచెం విశ్వామిత్రులాగా కొంచెం వదులుగా ఉన్నామంటే పడిపోతాం అన్నమాట. ఎందుకు, అక్కడ భగవంతుడిని పెట్టుకోలేము మనం. ఎంత భౌతిక జగత్తు మీద మనకి భయం ఏర్పడింది, ఇదంతా మనల్ని బంధించేస్తుందని భయం ఏర్పడింది. కానీ మన సొంతగా ఆధ్యాత్మిక జీవితాన్ని చేజెక్కించుకోవాలని అనుకుంటే మాత్రం ఈ కోతి పిల్లలాగా మన సొంత బలం మీద, బలహీనమైన బలం మీద మనం ఆధారపడి చేస్తామన్నమాట. చేస్తే అది ఎప్పుడైనా మనం పడిపోవచ్చు.
అయితే ఒక పిల్లి తన పిల్లల్ని ఎలా పట్టుకుంటుందండి? తల్లి చక్కగా పిల్లిని పట్టుకుంటుంది, పిల్లి పిల్లల్ని పట్టుకుంటుంది, అది పడిపోయే ఛాన్సే లేదు. అలాగనే భగవంతుడు పట్టుకుని ఉంటాడనమాట. భగవతి కైంకర్యంలో మనం ముందుకు వెళ్తూ ఉంటే, కర్మయోగాన్ని చేయగలిగితే కనుక భగవంతుడు మనకు సంపర్కంలో ఉంటాడు కనుక మనం పడిపోయినా కూడా నష్టమేమీ లేదండి. భగవంతుడు అక్కడే ఉన్నాడు కాబట్టి విడిచిపెట్టడు. ఫర్ ద టైం బీయింగ్ మేబీ ఒక పాఠాన్ని నేర్పించడానికి పైకి కనిపించవచ్చు, కానీ భగవంతుడు ఆ భక్తుడిని విడిచిపెట్టడు. సో అది చాలా చాలా చక్కని పరిస్థితి. సో యాక్షన్ ఇన్ కృష్ణ కాన్షియస్ అని ఎందుకు పెట్టారంటే ప్రభుపాదుల వారు దీని గురించి మనందరం కూడా తెలుసుకోవాలి. భగవంతుని సెంటర్ లో పెట్టుకోకుండా మనం భగవద్గీత చదువుతాం, కృష్ణుడు వద్దు, మన కర్మయోగం కావాలి, జ్ఞానయోగం కావాలి, ధ్యాన యోగం కావాలి, అష్టాంగ మార్గం కావాలి, ప్రాణాయామాలు కావాలి, ఇవన్నీ కావాలి మనకి, కానీ కృష్ణుడు వద్దు. ఇవన్నీ ప్రతిపాదించిందే భగవంతుడు. ఈ యోగాలంటే కూడా దాని అర్థం ఏంటి? యోగం అంటే భగవంతునితో అనుసంధానం, భగవంతునితో సంబంధం ఏర్పరచుకోవడం, యోగము సంబంధము. మనందరికి కృష్ణుడు వద్దు. హరి కృష్ణ. సో కృష్ణుడు వద్దు, కానీ మనకి భగవంతుడు చెప్పిన జ్ఞానం కావాలి. ఓ ఆత్మ ఈ విధంగా ఉంటుందా, ఆత్మ సనాతనమైనదా, సూక్ష్మ శరీరం ఉంటుందా, ఈ జ్ఞానం అంతా మనకు కావాలి. అది కోతి వంటి మానసిక స్థితి, ఆ కోతి పిల్ల వంటి మానసిక స్థితి. మనం మన బలం మీద, మన జ్ఞాన సంపద మీద మనం ఆధారపడుతూ ఉంటాం అన్నమాట. అది చాలా రిస్కీ ఫ్యాక్టర్ అన్నమాట అండి. చూడండి ఎంతో ఆనందంగా ఉన్నారు వీళ్ళంతా కూడా. మనం కూడా ఆ విధంగా ఉండొచ్చండి, ఎటువంటి ఇబ్బంది లేదు. చక్కని జీవన శైలిని మనం ఏర్పరచుకోవాలి. జీవన శైలిని మార్చుకోవడానికి ముందు ప్రయత్నించాలి. దానికి మొట్టమొదటి మెట్టు హరే కృష్ణ మంత్రాన్ని జపించడం. అందరూ కూడా చేతులు పైకెత్తి చక్కగా చెప్పండి, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఈ విధంగా మనం జీవిత శైలిని మార్చుకోవడానికి ప్రయత్నించాలి. ఏదో వినేసాము, 18 రోజులు అయిపోయింది, భగవద్గీత అంతా మనకి ఏదో కొంచెం అర్థమైంది అనేది కాకుండా దాన్ని పూర్తిగా మనం జీవితంలోకి ఆస్వాదించుకోవాలి, చక్కగా అనుసరించాలి అన్నమాట అండి. నెక్స్ట్ స్లైడ్ ప్రభు. ఇది కూడా చాలా ఇంపార్టెంట్ అండి. మీరందరూ కూడా దీన్ని బై హార్ట్ చేస్తే మంచిది. విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సునీ చైవ స్వపాకే చ పండిత సమదర్శిన. వెరీ వెరీ నైస్ శ్లోక. అందరూ కూడా అంత ఆనందంగా ఉన్నారు, ఎవరు ఎవరితో కూడా గొడవ పడట్లేదు, అందరూ కూడా చక్కని అనుసంధానంగా వెళ్తున్నారు. ఎందుకని అంటే ఇటువంటి కృష్ణ చైతన్యంలో మనం మన చైతన్యాన్ని ఉంచుకున్నప్పుడు మనకి ఒకలాంటి సమభావన కలుగుతుంది అన్నమాట. ఎందుకని వాళ్ళు మన పైన ఉన్న డిఫరెంట్ కవరింగ్స్ ని చూడరు. నా పైన ఉన్న ఆ శరీరం ఒక స్త్రీదా, లేకపోతే ఒక పురుషునిదా, లేకపోతే ఒక పక్షిదా, ఒక జంతువుదా, ఒక చెట్టుదా అనే ఈ విధమైన పైన కవరింగ్స్ ని వాళ్ళు చూడరు అనమాట. ఏం చూస్తారన్నమాట అండి, లోపల ఉన్న పరమాత్మని చూస్తూ ఉంటారు. మనం మన ఇస్కాన్ లో మనం చూస్తే ఒక ప్రభుని, ఒక పురుషుణ్ణి మనం చూడగానే ఒక భక్తిని మనం ఏం చేస్తాము, హరే కృష్ణ ప్రభు అని సమర్పిస్తాం. ప్రభు అంటే ఎందుకని, ఆ శరీరంలో భగవంతుడు కూడా కొలువై ఉన్నాడు పరమాత్మ రూపంగా. ప్రభు అంటాం అన్నమాట. నేను నీ దాసుని, చెప్పండి ప్రభు ఏ సేవ నేను చేయగలను, ఈ విధంగా మనం మాట్లాడతాం. అదే ఒక స్త్రీని, ఒక భక్తురాలిని మనం చూసామనుకోండి ఇస్కాన్ లో, ఏమంటాము, హరే కృష్ణ మాతాజీ. స్త్రీలందరూ కూడా మనకు మాతలతో సమానం, భగవంతుడు లోపల కొలువై ఉన్నాడు కాబట్టి. సో మనం ఆ భగవంతుని ఈ రూపం గురించి కొంచెం విశ్లేషంగా మాట్లాడుకుందాం. భగవంతుడు చెప్తున్నాడు ఏ విధంగా పరమాత్మ రూపంలో మన హృదయంలో ఆయన నివసిస్తూ ఉన్నాడు అనేది మనకి ముందు చాప్టర్స్ లో, అధ్యాయాల్లో మనకి కనబడుతుంది. సో ఈ చతుర్భుజ రూపము, దీనికన్నా ముందు ఇంకొక సాక్షాత్కారం ఉందన్నమాట అండి. అదేమిటి, బ్రహ్మజ్యోతి అంటే భగవంతుని, అంటే శ్రీకృష్ణుని గోలోకధామం నుంచి, శ్రీకృష్ణుని శరీరం, దివ్య శరీరం నుండి వెలువడే తేజస్సుని మనం బ్రహ్మజ్యోతి, ఆధ్యాత్మిక ఆకాశము. ఇంకొక విధంగా చెప్పుకోవాలంటే ఆధ్యాత్మిక ఆకాశము. మనకి ఎలా ఆకాశం ఉందో
భౌతిక జగత్తు కూడా ఒక మూలన ఉంది. ఆధ్యాత్మిక జగత్తులోనే ఒక మూలన చిన్న మబ్బు లాంటి నల్లని మబ్బులాగా మనకి భౌతిక జగత్తు ఆధ్యాత్మిక ఆకాశంలో ఉంది. ఆ మబ్బుని దాటి వెళ్ళడానికి మనం ఇలా చాలా తంటాలు పడిపోతూ ఉన్నాం అన్నమాట. ఏమండి, చిన్న మబ్బు వంటిది అనమాట అండి. దాంట్లోనే ఎన్నో వేల అనంత కోటి బ్రహ్మాండాలు తేలియాడుతూ ఉన్నాయి. అంతా కూడా భౌతిక జగత్తులే. అందులోని ఒక్క బ్రహ్మాండంలో మనం, అది కూడా భూమండలంలో మనం ఉన్నాం అనమాట అండి. ఎంత సూక్ష్మమైన వాళ్ళం మనం. అయితే భగవంతుడు ఆధ్యాత్మిక ఆకాశంలో మరి ఏముంటుంది? అంత ఖాళీగా తెసుగా ఉంటుందా? తేజస్సుగా ఉంటుంది. కానీ ఎన్నో లోకాలు ఉన్నాయన్నమాట. వైకుంఠ లోకాలు ఉన్నాయి. అక్కడ భగవంతుడు వివిధ రూపాల్లో విరాజమానం ఉన్నాడు. చతుర్భుజ రూపంలో విరాజమానమై ఉన్నాడు. ఆ లోకాలను ఏమంటామండి? వైకుంఠ లోకాలు. అక్కడ చతుర్భుజ రూపంలో ఉంటాడు. అదే భగవంతుడు మన హృదయాన్ని కూడా ప్రవేశించాడు అని ఇక్కడ కొట్టిమిట్ట ఆడుతున్నామని భగవంతుడు మనల్ని విడిచిపెట్టేయలేదండి. ఇక్కడ ఒక స్టోరీ చెప్తానండి. ఒక రాజు ఉన్నాడు అనమాట. ఆ రాజుకి 4 భార్యలు. అయితే 4 భార్యల్లో మొదటి భార్యకి చాలా ఇష్టం, చాలా ప్రీతికరమైన భార్య మొదటి భార్య. అయితే ఆ భార్య ఏమడిగినా కూడా భగవంతుడు ఇవ్వకుండా, ఆ రాజు ఇవ్వకుండా ఎప్పుడూ లేడనమాట. నో అని చెప్పిందే లేదు. ఏమడిగితే అది చక్కగా కొనిచ్చాడు, చక్కగా ఏర్పాటు చేసి ఇచ్చాడు. సో రెండో వైఫ్ ఉంది, సెకండ్ వైఫ్, రెండవ భార్య. ఆవిడని చాలా చక్కగా అందంగా ఉంటుంది, సౌందర్యంగా ఉంటుంది. సో ఎక్కడికి వెళ్ళినా కూడా ఆవిడ్ని వెంట పెట్టుకొని వెళ్ళేవాడు అనమాట. ఎక్కడికి వెళ్ళినా ఆవిడ లేకుండా వెళ్ళేవాడు, వెంట పెట్టుకొనే ఉండేవాడు అనమాట. అలాగనే మూడో భార్య ఉండేది. మూడో భార్యని తనకి ఏదైనా సుఖం కలిగినా, దుఃఖం కలిగినా, మంచి నిర్ణయం తీసుకోవడం కోసం వారిని ఆ మూడవ భార్యని సంప్రదిస్తూ ఉండేవాడు. సుఖ దుఃఖాలు పంచుకోవడం కోసం ఆ మూడో భార్యని సంప్రదిస్తూ ఉండేవాడు. ఇక 4వ భార్యని ఎప్పుడూ కూడా ఆయన గమనించలేదు, అసలు ఆయన గుర్తు పెట్టుకోలేదు, అసలు సరిగా ఆవిడ్ని పట్టించుకోలేదు, నిర్లక్ష్యం చేశాడు 4వ భార్య. సో ఈ విధంగా జరుగుతూ ఉంది. ఈ రాజు చివరిగా ఏమైందండి? ఈ రాజు అంతకాలానికి చేరుకున్నాడు, అంత్య దిశకి చేరుకున్నాడు. అంటే మరణావస్థలో ఉన్నాడు అనమాట. సో పాన్పై పడుకుని ఆయన భయపడుతూ ఉన్నాడు. అరే, ఇంతకాలం నా 4 భార్యలతో చక్కగా ఎంతో ఆనందంగా గడిపాను కదా, ఇప్పుడు నేను ఒంటరిగా ప్రయాణించాల్సి వస్తుంది. నాతో ఏ ఒక్క భార్య అయినా వస్తే నాకు కొంచెం ఆహ్లాదంగా ఉంటుంది ఈ ప్రయాణం అని చెప్పి మొదటి భార్యని పిలుస్తాడు. మొదటి భార్యని పిలిచి, మరి నీకు నేను నా జీవితాంతం అంతా నీకు కావాల్సినవన్నీ నేను ఏర్పాటు చేశాను కదా, ఇప్పుడు నాకు అంత్యకాలం వచ్చేసింది, నేను ఒక్కడే ప్రయాణిస్తున్నాను, నువ్వు నాకు తోడుగా రావచ్చు కదా అని అడుగుతాడు అనమాట. దానికి ఆ భార్య చెప్తుంది, అది మీరు ఇచ్చారు, మరి నేను తీసుకున్నాను, అంతవరకే అయిపోయింది. ఇంకంతకన్నా మించి మీకు నాకు ఎటువంటి సంబంధము లేదు. మీరు ఇచ్చినంత వరకు నేను ఉంటాను, తీసుకుంటాను. మీరు ఇవ్వకపోతే అంతే, రిలేషన్షిప్ ఇస్ క్లోజ్డ్, ఈ బంధనం ఇంతవరకే అని చెప్పేసి వెళ్ళిపోయింది. అప్పుడు ఆ రాజు చాలా బాధపడిపోయాడు. ఇంకా రెండో భార్య దగ్గరికి వెళ్తాడన్నమాట. రెండో భార్య దగ్గరికి వెళ్ళి, మరి నేను ఎక్కడికి వెళ్ళినా కూడా నేను వెంట పెట్టుకొని తీసుకెళ్ళాను కదా, ఎప్పుడు నేను నిన్ను ఒంటరిగా విడిచిపెట్టలేదు కదా, నువ్వైనా నాతో పాటుగా వస్తావా, నేను ఒంటరిగా ప్రయాణం చేస్తున్నాను అని అడుగుతాడు. ఇప్పుడు రెండో భార్య ఏం చెప్తుంది, ఓ మీరు ఒంటరిగా ఇప్పుడు వెళ్ళిపోతున్నారా, సరే మీరు వెళ్ళండి, మీరు వెళ్ళగానే నేను ఇంకొకరి దగ్గరికి వెళ్ళిపోతాను, ఇంకొకరిని ఆశ్రయిస్తాను అని చెప్పింది అనమాట. దీనికి ఆ రాజు చాలా షాక్ అయిపోతాడు, చాలా బిత్తరపోతాడు అనమాట. బిత్తరపోయి మూడో భార్య దగ్గరికి పోయి మూడోని అడుగుతాడు అనమాట. ఇంతకాలం మన ఇద్దరం కూడా సుఖ దుఃఖాలని చక్కగా పంచుకున్నాము, ఇప్పుడు నాకు చివరి క్షణాలు వచ్చాయి, నువ్వు నాతో పాటు వస్తావా అంటే, ఇంత దుఃఖమైన పరిస్థితిలో ఉన్నావా, సరే నువ్వు అడుగుతున్నావు కదా, మేము ఆ చితి మంటల వరకు వస్తాము, అంతకు పైన మేము రాలేము, నేను రాలేము అని చెప్తుంది అన్నమాట ఆ భార్య, మూడవ భార్య. ఇక రాజుకి హోప్లెస్ గా అయిపోయాడు, ఇటువంటి ఆశ. అప్పుడు ఇక 4వ భార్యను పిలవడానికి అతనికి
మొహం చెల్లలేదు. ఎందుకంటే ఆయన ఎప్పుడు పట్టించుకోలేదు, నిర్లక్ష్యం పెట్టాడు. సో ఈ 4వ భార్య ఏం చేసింది, తనంతట తానే వచ్చి ఆ రాజుకి చెప్తుందన్నమాట. ఓ మహారాజా, మీరు ఎటువంటి భయాందోళన చెందాల్సిన అవసరం లేదు. నేను మీతో పాటుగా మీతో ప్రయాణం చేస్తాను, మీరు భయపడకండి అని చేదోడిని ఇచ్చిందనమాట రాజుకి. సో దీన్ని మనం ఏ విధంగా అర్థం చేసుకోవచ్చు అంటే ఈ రాజు ఆత్మ, మనం జీవాత్మ అన్నమాట. అయితే ఈ జీవాత్మ మొదటి భార్య ఎవరండి, దేహము. ఆ దేహం ఏది అడిగితే అది ఇస్తూ ఉంటాం. ఆ మొదటి భార్యకి ఏ విధంగా ఇచ్చాడు రాజు, ఆ విధంగానే ఈ దేహానికి కావాల్సినవి కూడా ఆ రాజు ప్రొవైడ్ చేస్తూ ఉన్నాడు. కానీ ఎంతవరకు అండి, ఆ చితిమంటల్లో కాలిపోయే వరకే, ఆయన ఇచ్చినంత వరకు ఆయన తీసుకున్నంత వరకే. తర్వాత ఆ దేహం నశించిపోతుంది, తర్వాత ఇంకా మన దగ్గర ఉండదు. ఇంతకాలం దాన్ని పోషించి దాన్ని చక్కగా సౌందర్యంగా తీర్చిదిద్ది మనం ఎన్నో రకాలైన దాని మీద కార్యకలాపాలు చేస్తూ ఉంటాం అన్నమాట. కానీ ఇది ఆ దేహం మరి నశించిపోయేంత వరకే, ఆ తర్వాత మనతో పాటు ఉండదు అది. అయితే రెండవది, భార్యని వెంట పెట్టుకుని వెళ్తూ ఉండడం అంటే ఏంటండి, మన పేరు ప్రతిష్ట, మన హోదా, మన ధన సంపద, ఇవన్నీ కూడా ఎక్కడికి వెళ్ళినా నేను సో అండ్ సో కంపెనీలో ఒక ఇంజనీర్ని, నేను సో అండ్ సో పెద్ద సింగర్ని, ఈ విధంగా వివిధ రకాలైన ఉపాధులు, వివిధ రకాలైన డెసిగ్నేషన్స్ తో మనం బయట తిరుగుతూ ఉంటాం అన్నమాట. మరి అవి ఎక్కడి వరకు వస్తాయండి, మనం చనిపోగానే అవి వేరే వాళ్ళకి వెళ్ళిపోతాయి, వేరే వాళ్ళకి ఆ పేరు ప్రతిష్టలు వెళ్ళిపోతాయి. ఇప్పుడు సపోజ్ ప్రైమ్ మినిస్టర్ అనుకోండి, నేను చనిపోయినా కూడా నేను ప్రైమ్ మినిస్టర్ గా ఉండిపోతానా అండి, వేరే వాళ్ళు ప్రైమ్ మినిస్టర్ అయిపోతారు, అంతే కదండి. సో పేరు ప్రతిష్ట ఎంతవరకు అండి, ఈ భౌతిక జగత్తులో మనం ఉండేంత వరకే. అవి నెక్స్ట్ లైఫ్ కి పాస్ ఆన్ అవ్వవు, తర్వాత జీవితంలోకి అవి క్యారీ ఆన్ అవ్వవు. తర్వాత మూడవది, బంధుమిత్రులు, మన శ్రేయోభిలాషులు, మనం మంచి కోరేవారు అన్నమాట. ఆ మూడో భార్య ఎవరు, ఆ సుఖ దుఃఖాలను మనం వాళ్ళతో పంచుకుంటాం, జీవితాంతం వాళ్ళు మనకు శ్రేయోభిలాషులు మనం తలుస్తాం, వాళ్ళు కూడా శ్రేయోభిలాషులుగా ఉంటారు వారు. కానీ ఎక్కడి వరకు రాగలరు అనమాట, చితి మంటలు కాలేదాకా మన కోసం వేచి ఉండి వాళ్ళ ఇంటికి వాళ్ళు వెళ్ళిపోతారు అనమాట. వాళ్ళు రావాలన్నా కూడా మన బంధుమిత్రులు, మన భార్య బిడ్డలు గాని, మన తల్లిదండ్రులు గాని ఎవరు కూడా మనల్ని అది దాటి రావాలన్నా కూడా వారు రాలేరనమాట అండి. ఆ చితి మంటల వరకే వారు రాగలుగుతారు. మరి 4వ భార్య ఎవరండి, పరమాత్మ. మన హృదయం లోపలే ఉన్నాడు, పట్టుకోలే జీవితాంతం. మనం హృదయం లోపలే చక్కగా భగవంతుడు కొలువై ఉపస్థితమై చక్కగా ఉన్నాడు. మనం ఎప్పుడు ఆయన వైపు చూస్తే కదా, మీరందరూ చూస్తున్నారు, క్షమించాలి, చక్కగా భగవద్గీత అధ్యయనం చేస్తున్నారు, మీరందరూ భగవంతుని దర్శించాలని వచ్చారు కాబట్టి మీకు ఇది వర్తించదు. చాలా సంతోషం. సో మనం ఈ ముండకోపనిషత్తులో ఇంకొక విషయం కూడా చెప్తున్నారు. ఒక చెట్టు పైన 2 పక్షులు ఉన్న విధంగా దేహంలోని హృదయంలో 2 పక్షులు ఎవరండి, ఆత్మ పరమాత్మ, ఈ 2 జీవులు ఉన్నారన్నమాట. ఒకరి విభు అయిన జీవాత్మ, ఒకరు అణువైన జీవాత్మ. పరమాత్మ ఆత్మ రూపంగా 2 పక్షులు నివసిస్తున్నాయి మన ఈ శరీరం లోపల అని మనం గుర్తించుకోవాలి. అప్పుడు ఎప్పుడు మనం మొహాన్ని ఇటుపక్కకు తిప్పి ఉంటాం అన్నమాట. భగవంతుడు మన పక్కన ఉన్నా కూడా మనం ఇటు పక్కన బాహ్య ప్రపంచాన్ని అంతా చూడటానికి ఆసక్తిగా ఉంటాం. మనం ఎప్పుడైతే ఈ విధంగా తిరిగి భగవంతుడిని దర్శించుకుంటామో మన జీవితం సఫలమైనట్టే, మన జీవితం సఫలమైనట్టే. మన ఎన్నో లోవర్ స్పీషీస్ కి, న్యూన జాతుల్లోకి, ఎగువ జాతుల్లోకి, మలములోని పురుగు వంటి జీవరాశిలోకి ప్రవేశించినా కూడా భగవంతుడు మనల్ని విడిచిపెట్టాడు అనమాట. ఆ పురుగులో కూడా ఆత్మ పరమాత్మ 2 ఉంటాయి. ఊహించుకోండి, ఎవరు మనతో ఆ విధమైన సాంగత్యాన్ని ఇవ్వగలుగుతారు, అంత కరుణ ఎవరికి ఉంటుంది? సాక్షాత్తు అనంత బ్రహ్మాండ నాయకుడు పరమాత్మ రూపంగా మనల్ని నిర్దేశించడం కోసం, మార్గదర్శకం చేయడం కోసం మనతో పాటుగా ప్రయాణిస్తూ ఉంటాడు అనమాట అండి. సో విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని, ఈ విషయం వారికి బాగా తెలుస్తుంది. సో ఒక బ్రాహ్మణుణ్ణి, ఒక పండితుణ్ణి, ఒక చండాలుడు అంటే కుక్క మాంసాన్ని భుజించేవాడు, కుక్కలతో సాంగత్యం చేసేవాడు చండాలుడు అని పిలువబడతాడు అనమాట. ఆ తర్వాత
స్త్రీ చైవ స్వపాకేచ పండిత సమదర్శిన. అందరినీ కూడా ఒకలాగే చూస్తాడు. చండాలుణ్ణి, పండితుణ్ణి, ఒక జీవిని, చెట్టుని, పక్షిని అన్నిటినీ కూడా సమానంగా చూస్తాడు. ఈ పైన కవరింగ్సే కదా, ఎప్పుడైనా పోతాయి. లోపల జీవాత్మ, పరమాత్మ రెండు ఉన్నతమైన వస్తువులు ఉన్నాయి లోపల, జీవులు ఉన్నాయి లోపల. అది చూస్తాడనమాట పండితుడైన వాడు, విద్యా విన సంపన్నే అనే ఒక వ్యక్తి. సో మనం కూడా ప్రతి మనిషిని గౌరవిస్తూ భగవంతుడు వారిలో ఉన్నాడని గమనిస్తే కనుక ఈ ప్రపంచంలో ఎటువంటి మనకి ఈ ఫైట్స్ కానీ యుద్ధాలు కానీ జరగవన్నమాట అండి. అందరూ సఖ్యంగా మనం ముందుకు వెళ్లే అవకాశం ఉంటుంది. నెక్స్ట్ ఒక సో మనకి ఈ అధ్యాయం చాలా చిన్నదండి. ఇది అయినా కూడా నేను కొంచెం అందుకనే కొంచెం మనకి తెలియాల్సిన విషయాలన్నీ ఈ రోజు అధ్యాయంలో కవర్ చేశాను. ముందుగా అవసరమయ్యే విషయాలు బేసిక్స్ అన్ని ఇందులో నేను కవర్ చేశాను. ఇంకొక 2-3 శ్లోకాలు మనకి అయిపోతుంది. తర్వాత ఎవరికైనా ప్రశ్నలు ఉంటే అడగచ్చు. ఇప్పుడే రాసి రెడీగా పెట్టుకోండి. సో ఏహి సంపర్శ జా భోగో. ఇప్పుడు మనకున్న పంచేంద్రియాలు కూడా పంచ విధాలుగా మనల్ని ఆకర్షణలకు గురి చేస్తూ ఉందన్నమాట. ఇక్కడ 5 విషయాలకి భగవంతుడు 5 రకాలైన మనం ఎగ్జాంపుల్స్ గా చూద్దాము. ఇప్పుడు ఈ పురుగులు ఉంటాయి. ఈ పురుగులు కాంతి జ్యోతి యొక్క కాంతికి అట్రాక్ట్ అయ్యి అందులోనే కాలి చనిపోతూ ఉంటాయి అన్నమాట. మనం చూస్తూ ఉంటాం, వర్షాకాలం వస్తూ ఉంటాయి ఇటువంటి పురుగులన్నీ కూడా. సో మన కళ్ళు దేన్ని చూసి దాని మీద భోగిస్తుందో అదే మనల్ని నాశనం చేస్తుంది. అట్రాక్ట్ అవ్వకూడదు అనమాట అండి. అలాగనే ఒక జింక ఒక హంటర్ ఉంటాడు కదా, ఆ వేటగాడు ఏం చేస్తాడు, ఈ జింకకి చక్కని మ్యూజిక్ అంటే చాలా, చక్కని సంగీతం అంటే చాలా ప్రీతి, చక్కని వాయిద్యం వాయిస్తాడనమాట. వేణువుని ఊదుతాడనమాట. వేణు ఊదుతూ దానికి ఒక కంచెను కూడా ఏర్పాటు చేస్తాడు, ఒక ట్రాప్ ని ఏర్పాటు చేస్తాడు. సో ఆ విధంగా అది బ్లైండ్ గా నాదాన్ని వింటూ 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 కూడా ఆ ట్రాప్ లో పడిపోతుంది. ఈ విధంగా మన చెవులు మనల్ని మోసగిస్తూ ఉంటాయి. అలాగనే మన చర్మము, ఈ 5 పంచేంద్రియాల్లో కన్ను ఒకటి, చెవి ఇంకొకటి, స్పర్శ జ్ఞానం అంటే ఈ స్కిన్ మీద మన ఆధారపడమైన భోగాన్ని చేస్తుంటాం. సో ఈ వేటగాళ్ళు ఏం చేస్తారు, ఆడ ఏనుగుని చక్కగా ట్రైన్ చేసి ఆ ట్రాప్ గుండా వెళ్లే విధంగా ఆగ ఏనుగుని ఆకర్షించే విధంగా చేస్తారన్నమాట. ఆ విధంగా మగ ఏనుగు ఏమవుతుంది, ఆ ట్రాప్ లో పడిపోతుంది. సో ఇది చర్మం అంటే మన స్కిన్ ద్వారా సంభోగ వాంఛను తీర్చుకోవడానికి మనం ఈ విధంగా ట్రాప్ లో పడిపోకూడదు. తర్వాత స్మెల్ అంటే వాసన చూసే శక్తి. ఈ విధంగా కూడా మనం భోగ వస్తువులకి ఆకర్షితమైపోతూ ఉంటాం. వివిధ రకాలైన డియోడ్రెంట్స్, వివిధ రకాలైన పర్ఫ్యూమ్స్ మనకి ఇప్పుడు అమ్ముతూ ఉన్నారన్నమాట మార్కెట్ లో. ఈ విధంగా మనం ట్రాప్స్ లో పడొచ్చు అనే డిఫరెంట్ స్ట్రాటజీస్ మనకి మార్కెట్ లో దొరుకుతూ ఉంటాయి అన్నమాట. ఈ విధంగానే ఇక్కడ సరైన ఇది కాకపోయినా ఈ విధంగా మనం అట్రాక్ట్ అయిపోతూ ఉంటామంట. బంబుల్ బీ ఏ విధంగా పుష్పం యొక్క వాసనకి ఆసక్తి కలిగి దానిలో పడి చిక్కుకుంటుందో, ఇక్కడ పద్మం పెట్టాం గాని ఇన్సెక్టివోరస్ ప్లాంట్స్ ఉంటాయి కదా, దాంట్లో చిక్కి అది చనిపోతూ ఉంటుంది అన్నమాట. అలాగే జిహ్వ కూడా మనం ఆ విధంగానే మనం ఏమంటారు భేటి వేస్తా ఉంటే దానికి ఒక ఎర్ర, ఈ విధమైన ఈ పంచభోగ వస్తువులు మనకు ఒక ఎరలాగా మనల్ని అవి ట్రాప్ చేస్తూ ఉన్నాయి అన్నమాట. సో దానికి ఆది ఉంటుంది, అటువంటి భోగానికి ఒక ఆది ఉంటుంది, తర్వాత అది అంతమా కూడా అయిపోతుంది. అందుకనే దాన్ని తాత్కాలికం అన్నారు. అందుకనే దాన్ని ట్రాప్ లో పడద్దు. తాత్కాలికమైన భోగం నీకెందుకు, శాశ్వతమైన వాడు కదా, నీకు శాశ్వతమైన ఆనందం కదా కావాలి. వీటి చుట్టూ వెంపలాడుతూ అది అయిపోతుంది, మళ్ళీ కావాలని మళ్ళీ వెళ్తాము. ఈ విధంగా దాని చక్రంలో తిరుగుతూ ఉంటాం అన్నమాట. ఈ విధంగా మన సమయం అంతా వ్యర్థం అయిపోతుంది. సో ఈ విధమైన మనం భోగాలకు వైరాగ్యాన్ని పెంపొందించుకోవాలి. భగవంతుడి మీద ఆసక్తిని పెంచుకుంటూ
భౌతిక ఆసక్తుల మీద మనం వైరాగ్యాన్ని పెంచుకున్నామంటే చక్కని అటువంటి పరిస్థితి చక్కని ఒక ఆదర్శప్రాయమైన స్థితి అన్నమాట. భగవంతుని మీద ఆకర్షణ పెంచుకుంటూ ఉండాలి. ఏ విధంగా? హరే కృష్ణ మహామంత్రాన్ని చేయండి, భగవద్గీతని అధ్యయనం చేయండి, భాగవత కథలని చదవండి, భగవంతుని ఏ విధంగా లీలలు చేశాడో చదవండి. ఆ విధంగా మనకు ఆసక్తి పెరుగుతుంది. మరి రుక్మిణీదేవి భగవంతుని లీలలు వినే కదా భగవంతుని చూడకుండానే ఆయన్ని భర్తగా పొందాలని ఆవిడ కాంక్షించింది. వినడం అనేది చాలా చాలా ముఖ్యం. శ్రవణం అనేది మొదటి కార్యం భక్తిలో రావడానికి. సో ఈ విధంగా మనం భగవంతుని లీలలు, నామరూప గుణ లీలలు వింటూ ఉంటే మనకి ఆసక్తి పెడుతుంది. ఈ విధంగా అది మనం పరిశుద్ధి చేసి మనకి తెలియకుండానే మనం భౌతిక ఆసక్తుల నుంచి చక్కగా దూరం అయిపోతూ ఉంటాం అన్నమాట. ఇంకా అటువంటి వారితో మనం సాంగత్యం చేయడానికి మనకి మనస్కరించదు. మనం వింటూ ఉన్నాం అనుకోండి, ఇవన్నీ కూడా మనకి మనస్కరించదు అన్నమాట. చాలా ఈజీగా మనకి వైరాగ్యం వచ్చేస్తుంది. భగవంతుడు ఏం చెప్పాడు? కర్మయోగో విశిష్యతే, డూ ఇట్ ఫర్ మై ప్లెజర్. ఇదే చక్కని విశిష్టమైన శ్రేష్టమైన మార్గం అని భగవంతుడు ముందే చెప్పేశాడు అర్జునుడికి. నెక్స్ట్ శ్లోక ఈ విధమైన మనం పంచేంద్రియాలకు లొంగిపోతూ ఉన్నాము, ధనము వగేరా వగేరా. నెక్స్ట్ ప్రభు. ఇదే చివరి శ్లోకము, కానీ అత్యంత ముఖ్యమైన ప్రధానమైన శ్లోకము. భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. ఒకసారి అందరం ఈ శ్లోక అనువాదం చేస్తామండి. సంపూర్ణ భావన యందున్న వారు నన్ను సర్వ యజ్ఞములకు తపస్సులకు చరమ భోక్తగను, సకల లోకములకు దేవతలకు ప్రభువుగను, సకల జీవులకు లాభమును గూర్చు వాణిగను మరియు శ్రేయోభిలాషిగను తెలుసుకొని భౌతిక నుండి విడిబడి పరమ శాంతిని పొందును. చాలా చాలా విషయాలు చెప్పేశాడు భగవంతుడు ఇందులో. నా సంపూర్ణ భావన ఎందున్న వారు అంటే ఇప్పుడు మనం చెప్పుకున్నాం కదండి, భాగవతం చదవడం, భగవద్గీత చదవడం, రోజు హరే కృష్ణ మహామంత్రాన్ని జపించడం, ఈ విధంగా మన భావనని భగవద్ భావనగా మార్చుకున్నప్పుడు మనం ఏం తెలుసుకుంటామండి? వారు నన్ను సర్వ యజ్ఞకు అంటే సర్వ కార్యకలాపాలకు అనుకోండి, తపస్సులకు, మనం చేసే ఎటువంటి వైరాగ్యపూరితమైన కార్యక్రమమైన తపస్సుగా చెప్పొచ్చు. అంటే ఇప్పుడు మనం ఏకాదశి వ్రతం చేస్తున్నాం అనుకోండి, ఈ రోజు ఏకాదశి వ్రతం చక్కగా మీరందరూ కూడా భగవంతుని భగవద్గీతను వినడానికి చక్కగా మీరందరూ కూడా ఇక్కడికి వచ్చారు. సో ఇది చాలా మంచి అవకాశం అన్నమాట. ఇది కూడా తపస్సే. ఏకాదశి వ్రతం అంటే ఏంటంటే మనం ధనధాన్యాల్ని ధాన్యాన్ని మనం స్వీకరించము, ధాన్యము పప్పులు ఇవన్నీ కూడా మనం స్వీకరించము. లిమిటెడ్ వెజిటేబుల్, లిమిటెడ్ అంటే మనం క్యారెట్, మళ్ళీ మన బంగాళదుంప, తర్వాత క్యాప్సికం, ఇటువంటి వాటిని మనం స్వీకరిస్తాము. పళ్ళను స్వీకరించవచ్చు, పాలను స్వీకరించవచ్చు. ఈ రోజు మనం ఈ వ్రతాన్ని పాటిస్తే కనుక మనకి ఎంతో, దీన్నే తపస్సు అని కూడా అనొచ్చు. కలియుగంలో మనం చేయగలిగే తపస్సు ఈ విధంగానే మనం చేయొచ్చు అనమాట అండి. సో యజ్ఞములకు తపస్సులకు చరమ భోక్తగను, నేనే అంతిమ భోక్తను. అంటే దాన్ని స్వీకరించగలిగే ఒక భోక్త ఉండాలి కదండి. నేను ఇప్పుడు రసగుల్లా చేశాను, దాన్ని ఎవరికి నేను కైంకర్యం చేయాలి? నేను తినొచ్చు, లేకపోతే నా పిల్లలకి పెట్టచ్చు, నేను భగవంతునికి కైంకర్యం చేయొచ్చు. కానీ భగవంతుడు ఏం చెప్తున్నాడు? నా సంపూర్ణ భావమును ఎందున్న వారు నన్ను సర్వ యజ్ఞాలకి తపస్సులు అన్నిటికీ కూడా చరమ భోక్త, వాటిని ఎంజాయ్ చేసేవాడు, వాటిని అనుభవించేవాడు, వాటిని ఆస్వాదించేవాడు ఎవరు? నేనే చరమ భోక్త. భగవంతుడిని ఇక్కడ చరమ భోక్త అని చెప్తున్నాడు అనమాట. ఎందుకని మనం దేవీ దేవతల విషయం చూసినప్పుడు లాస్ట్ క్లాస్ లో మనం చూసాం, దేవీ దేవతలకి మనం కైంకర్యం చేస్తున్నప్పుడు కూడా మనకి తెలియకపోవచ్చు, కానీ దేవీ దేవతలకు తెలుసు, భగవంతుడికి తెలుసు. ఏమని? మనం చేసే ఈ కైంకర్యాలన్నీ కూడా ఈ 33 కోట్ల దేవీ దేవతలని మీరు ఎవరు ఆరాధించినా అదంతా కూడా భోక్త భగవంతుడే. అహం సర్వస్య ప్రభవో, అందరికీ కూడా భగవంతుడే భోక్త, దాన్ని ఆస్వాదించేది భగవంతుడే. కాకపోతే మనం ఇండైరెక్ట్ గా వెళ్తున్నాం అన్నమాట. భగవంతుడికి డైరెక్ట్ గా మనం అర్పించకుండా దేవీ దేవతల రూపంగా మనం వెళ్తున్నాం. అది ఇండైరెక్ట్ సేవ, అంతగా భగవంతుడికి అది ప్రీతికరం కాదు.
పైన చూడండి ఎలా తినిపిస్తూ ఉన్నారో గోపబాలురందరూ కూడా. ఆయన తింటూ ఉంటే బలరాముడు ఎంజాయ్ చేస్తూ ఉన్నాడు అన్నమాట. యాక్చువల్లీ అక్కడ ఆ గోపబాలుడు రసగుల్లా పెడతానని చెప్పి నోట్లో ఒక పుష్పాన్ని పెడుతున్నాడు అనమాట. అందరూ కూడా నవ్వుకుంటూ ఉన్నారు. సో ఇది మనకి కావాల్సిన భగవత్ సంబంధము. ఇటువంటి భగవత్ సంబంధం మనకు కావాలి. అంటే విష్ణువుతో కూడా మనం పెట్టుకోవచ్చు. విష్ణువుతో ఏ విధంగా ఉంటుందంటే ఆఫీస్ లో ఆఫీసర్ తో ఉన్నట్టు ఉంటుందన్నమాట. అదే భగవంతుడు అదే ఆఫీసర్, అదే పోలీస్ ఆఫీసర్ ఇంటికి వచ్చేసాడు అనుకోండి, తన బిడ్డలతో ఏ విధంగా ఉంటాడు? మళ్ళీ ఆ యూనిఫామ్ అంతా విప్పేసి చక్కగా ఇంట్లో వేసుకొని దుస్తులు వేసుకొని చక్కగా ఆడుతూ పాడుతూ వాళ్ళ పిల్లల్ని వీపుపై ఎక్కించుకొని ఏంటి ఆడిస్తూ ఎట్లుంటాడో కృష్ణుడు విష్ణువే. కాకపోతే మన ఇంటిలో మన ఆఫీసర్ లాంటి వాడు అనమాట. మనకి ఎటువంటి లిమిటేషన్ ఉండదు. నాకు కాళ్ళకు మొక్కాలు అని అనడు, మనకు ఆరతి ఇవ్వమని అనడు. మనతో పాటుగా చక్కగా ఆడుతూ పాడుతూ మనకు ఆనందాన్ని ఇస్తూ ఉంటాడు అనమాట. మరి అర్జునుడికి అవసరమైనప్పుడు ఏం చేశాడండి? భక్తవత్సలుడుగా ఆయనకి ఆ రథాన్ని నడపడానికి కూడా సిద్ధమైపోయాడు. రథం నడపడం అంటే సామాన్యం కాదు. రథసారథి అవడం అంటే సామాన్యం కాదు. వెనకాలన్న అర్జునుడు విల్లుకారుడు కదండి. విల్లుకారుడు ఎటు తిప్పమంటే అటు తిప్పాలి. ఎలా తిప్పమంటాడో మీకు తెలుసా? అంత పెద్ద యుద్ధంలో వాళ్ళు ఇటు తిప్పునాయన అటు తిప్పునాయన అని నోట్లో చెప్పడానికి కూడా వాళ్ళకి సమయం దొరకదు. వాళ్ళకి ఎటువంటి ట్రైనింగ్ ఇస్తారు? కాలుతో వాళ్ళని తంతారనమాట. కాలితో ఆ రథసారథిని ఎటువైపు తంతున్నాడో విల్లుకారుడు, అటువైపు ఆ రథసారథి ఆ రథాన్ని జరుపుతూ ఉండాలి, తీసుకెళ్తూ ఉండాలి. అటువంటి ఒక దిగువ స్థాయి స్థానాన్ని తీసుకోవడానికి కూడా భగవంతుడు వెనకాడు. భక్తవత్సలుడు. సో చరమొక్తగను సకల లోకములకు దేవతలకు ప్రభువుగాను. సకల లోకాలకే కాదు, దేవీ దేవతలందరినీ భగవంతుడు ఏమన్నాడు? ఇహ దేవత. ఈ దేవతలందరూ కూడా భౌతిక జగత్తుకి సంబంధించిన వాళ్ళు. అంతకు పైన వాళ్ళకి ఎటువంటి వాటికి వాళ్ళ పవర్స్ వాళ్ళకి చల్లవన్నమాట. వాళ్ళ శక్తులన్నీ కూడా ఈ భౌతిక జగత్తుకి పరిమితం అయిపోయాయి అన్నమాట. పరిమితంగా ఉంటాయి. ఇహ దేవత. సో లోకాలకు దేవతలకు కూడా ఆయన ప్రభువుగాను తెలుసుకొని సకల జీవులకు లాభమును కూర్చువానిగను. మనం చెప్పుకున్నాం కదండి, మనం ఊగుగా ఒక దిగువ స్థాయి జన్మని ఎత్తినా కూడా భగవంతుడు మనల్ని విడిచిపెట్టడు. మరి ఆయన లాభం కూర్చేవాడే కదండి. లాభం కూర్చేవాడంటే మనకి ఈ భగవద్గీత ఇవన్నీ కూడా మన కోసమే ఇచ్చున్నాడు. మరియు శ్రేయోభిలాషిగను. శ్రేయోభిలాషి మన వాడు. ఎప్పుడు కూడా మనం ఉన్నత స్థితికి వెళ్ళాలని కోరుకునే ఏకైక వ్యక్తి భగవంతుడే. భగవంతుడు ఆయన భక్తుడు. భౌతిక దుఃఖముల నుండి విడిబడి అటువంటి వాడు భౌతిక దుఃఖాల నుంచి విడిపోతాడు. ఆయన నరకానికి వెళ్ళినా కూడా ఆయనకి ఏం ఇబ్బంది లేదు. నరకంలో ఏదో సేవ ఉంది వెళతావా అంటే కూడా వెళ్ళిపోతారు భక్తులు, నో ప్రాబ్లం. భగవంతుడు ఉన్నాడు కదా పక్కన, అది వైకుంఠమే. సో భౌతిక దుఃఖాలు ఇక్కడున్న వాళ్ళకి వైకుంఠమే, దుఃఖాలు ఏమీ లేవు, వాళ్ళు హ్యాపీగా ఉంటారన్నమాట. భౌతిక దుఃఖముల నుండి విడివడి పరమ శాంతిని పొందును. శాంతంగా ఉంటారు. మనమేం చేస్తున్నాం? భోక్తారా మనమే. నేనే నేను నా కోసమే రసగుల్లా చేసుకుంటాను, నేనే నా క్లాస్ రూమ్ లో నేనే మొదటి స్థానంలో ఉండే ఒక పెద్ద మాస్టర్ని. మనం రివర్స్ లో ఆలోచిస్తామన్నమాట. ఈ శ్లోకంలో మనం మనల్ని పెట్టుకొని చూసుకుంటూ ఉంటాం. నేనే భోక్తను, నేనే అందరికి ఈశ్వరుడు, నేనే కంట్రోల్ చేస్తున్నాను, నా పిల్లలు నా భార్య అందరూ నా కంట్రోల్లో ఉన్నారు. సర్వ లోకాలకు మహేశ్వరిని అనుకోకపోయినా మన ప్రదేశంలో మనమే రాజుగా ఉన్నామని అనుకుంటూ ఉంటాం అన్నమాట. సుహృదం సర్వభూతాన. మనకి ఏ విషయాలు తెలియపోయినా కూడా మనం మంచి చెడ్డలు చేస్తూ ఉంటాం పక్కన వారికి. అది మంచి చేస్తుందో చెడుతుందో మనకు కూడా తెలియదు. ఈ విధంగా మనల్ని ఈ శ్లోకంలో ఉంచుకుంటూ ఉంటాం. కానీ రిప్లేస్ ఇట్ విత్ కృష్ణ, ఎవ్రీథింగ్ విల్ బి ఆల్ రైట్. అన్ని కూడా చక్కగా వేటి ప్లేసుల్లో అవి చక్కగా కుదిరిపోతాయి అన్నమాట. భగవుడు సర్వలోక మహేశ్వరుడు. ఓకే ప్రభు, నెక్స్ట్ స్లైడ్. సో మనం ఈ రోజు గీతా పాఠం ఏం నేర్చుకుంటున్నామండి? మన జీవితంలోని అన్ని కార్యకలాపాలను కైంకర్యంగా నిర్వహించే విధంగా మలుచుకోవాలి.
సింపుల్ అండి, ఏం లేదు. మనం అదే ఆహారం చేసుకుంటాము. తినే ముందు భగవంతుడికి చక్కని ప్రీతిగా ఆ ఆహారాన్ని భగవత్ కైంకర్యంగా భగవంతుని నిజంగా ఒకసారి ఆయనకి చూపించి, ఒక తులసి పత్రం వేసి ఆయనకి చూపించి మనం స్వీకరిస్తే అదే అయిపోయిందండి, భగవత్ కైంకర్యం అయిపోయింది. మనం సంపాదించే కొద్దిపాటి ధనంలో భగవంతుని సేవకు వాడండి. ఒక భగవద్గీతని ఎవరికైనా దానంగా ఇవ్వండి. ఆ ధనాన్ని ఉపయోగించి మీరు చేసే ఆ కార్యకలాపం పరిశుద్ధం అవుతుంది అనమాట. అలా విషయంలోనూ మీరు ఇంటెలిజెంట్ గా ఆలోచించాలి. ఆ నైపుణ్యం మనం నేర్చుకోవాలన్నమాట. స్కిల్ఫుల్ గా ఎక్స్పర్ట్ గా మనం ఆ భౌతిక కార్యాన్ని మనం కొంచెం దాన్ని స్పిరిచువలైజ్ చేయడానికి, భగవంతుని దాని లోపలికి తీసుకురావడానికి ట్రై చేయాలన్నమాట. భగవంతుని సంపర్కం చేత అది ఆటోమేటిక్ గా మనకి బంధించడానికి వీలు కాకుండా తయారైపోతుంది అన్నమాట. ఓకే, హరే కృష్ణ. ఒకసారి అందరం కూడా మళ్ళీ రోజు ఏకాదశి కాబట్టి హరే కృష్ణ మంత్రాన్ని చక్కగా భగవంతుని ప్రీత్యర్థం జపిద్దామండి. అందరూ చేతులు పైకి పెట్టి చక్కగా హరే కృష్ణ అని చెప్పండి నాతో పాటు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. చాలా ధన్యవాదాలండి మాతో పాటు ఇంతవరకు మీరు ఉన్నందుకు. ఏమైనా ప్రశ్నలు ఉంటే అడగచ్చు. హరే కృష్ణ. భగవద్వాణి శ్రీమద్ భగవద్గీత की जय. హరే కృష్ణ అండి. క్వశ్చన్స్ ఉన్న వాళ్ళు ఇప్పుడు హ్యాండ్ రైజ్ చేయొచ్చండి. కుందన రాచపూడి గారు అన్మ్యూట్ చేశాను మిమ్మల్ని. హరే కృష్ణ మాతాజీ. హరే కృష్ణ అండి, చెప్పండి. మాతాజీ, నాకు ఒకసారి 5వ అధ్యాయంలో 10వ శ్లోకం మళ్ళీ వివరించగలరా? తప్పకుండా. ఏది పద్మపత్రం ఇవాంబస నా ప్రభు మాతాజీ? పద్మపత్రం ఇవాంబస అదే పర్టికులర్లీ మీరు ఏం డౌట్ వచ్చిందో చెప్తే దాని మీద మాత్రం మనం ఫోకస్ చేయొచ్చు. అంటే అది తామరాకు పైన నీటి ఉండటం అది పాపమా లేకపోతే ఎలాగా, అది అర్థం కాలేదు. మళ్ళీ ఒకసారి పాపం అంటున్నారా? అంటే ఈ శ్లోకంలో అర్థంలో తామరాకు నీటిచే అంటబడనట్లుగా పాప కర్మములచే ప్రభావితుడు కాడు అని ఉంది కదా, దాని అర్థం. అంటే ఆ ఆకుని భౌతికమైన అనుకుందాం. ఆ ఆకు తామరాకు భౌతికం అనుకుందాం, భౌతిక జగత్తు అనుకుందాం. ఆ భౌతికమైంది మనకు అంటకుండా మనం ఉంటాం అక్కడే, ఏది కూడా అంటదన్నమాట. ఆ విధంగా మనం నడుచుకోమని అక్కడ అర్థం. ఆ ఆకుని భౌతికమైనదిగా ఆలోచించుకోండి, సరిపోతుంది. అదేనా మీ డౌట్? అదే మాతాజీ. హరే కృష్ణ. ఫస్ట్ క్విజ్ చేద్దామండి. ఒక 2 minutes లో క్విజ్ కంప్లీట్ చేద్దాం, సో దట్ నెక్స్ట్ మనం క్వశ్చన్స్ తీసుకోవచ్చు. సో క్విజ్ కాదండి, మీరు మెయిన్ క్విజ్ యాక్చువల్గా వెబ్సైట్ లో చేయాలి. మీరు ఇక్కడ ఆన్సర్ చేసే క్వశ్చన్స్ ని పోల్ అంటాము. సో ఈ పోల్ ఆన్సర్ చేయడానికి ట్రై చేయండి అందరూ. ఈ స్క్రీన్ మీద పోల్ వచ్చేసిందండి. అదే ప్యారల్ గా క్వశ్చన్స్ తీసుకుంటారా? చెప్పండి బ్రో. ఓకే, సో నెక్స్ట్ రవీంద్రన్. ఇందాక అడిగిన ప్రశ్నకి లోటస్ లీఫ్ ఈజ్ అన్టచ్డ్ బై వాటర్. ఒకటి భౌతికం అనుకోండి, ఒకటి ఆధ్యాత్మికం అనుకోండి. మన భగవద్గీతలో చెప్పినట్టుగా పద్మ పత్రాన్ని మనగా ఊహించుకోవాలి. వాటర్ ని మీరు అన్నట్టుగా జలాన్ని మనం భౌతికమైన విషయంగా ఆలోచించుకోవాలండి.
మీరు విన్నారని అనుకుంటున్నాను. రవీంద్రన్ As the lotus leaf is untouched 036. by water. వాటర్ ని మనం భౌతిక విషయంగా ఆలోచించుకోవాలి. హలో చెప్పండి ప్రభు. హరే కృష్ణ. మాతాజీ, చెప్పండి ప్రభు. ఇప్పుడు పాప పుణ్య కర్మలు అన్నప్పుడు మనం స్వామి వారికి సమర్పించడం ఎలా జరుగుతుంది? అంటే మనం చేసే పనుల్లోనా లేదంటే మనం ఊహించుకునే పనుల్లోనా? కొంచెం క్లియర్ గా చెప్తారా మీ క్వశ్చన్? ఊహించుకోవడం అంటే ఇప్పుడు నేను ప్రస్తుతం వేరు లోకంలో ఉన్నా, అంటే ఊహించుకోవడం అంటే నేను చేస్తున్న పని వేరు, నేను ఆలోచనలో ఉన్న ఆలోచనలు వేరు. అంటే అది ఎలా జరుగుతుంది పాప కర్మ పుణ్యాలు? అట్లా కాదండి, అట్లా కాదు. పాప కర్మలు అనేవి పక్కన పెట్టండి. పాప కర్మలు అసలు యోగంలోకి రావు. వికర్మలు మనం చేయడానికి వికర్మలని భగవత్ కైంకర్యానికి వాడటానికి ఛాన్స్ లేదండి. అవి చాలా చాలా రేర్, చాలా చాలా రేర్. ఎక్కడంటే ఒక ఆళ్వారు భగవంతుని మందిరం కట్టడానికి ధనం లేకపోతే తన శిష్యుల్ని దొంగతనం చేయడానికి పంపిస్తారు అన్నమాట. అది వికరమైనప్పటికీ భగవత్ కైంకర్యానికి వాడాడు కాబట్టి అది ఆధ్యాత్మికమైంది. కానీ వాళ్ళు ఆచార్యుల స్థానంలో ఉన్నారు కాబట్టి వారు చేయొచ్చు, కానీ మనకి అది అప్లికబుల్ కాదనమాట. అది మనం అది చేయడానికి అనుసరించకూడదు. కొన్ని మనం అనుసరించడానికి వీలు కాదు. వికర్మలన్నింటినీ తీసేయండి. పాప పుణ్య కర్మలు అనటం లేదండి ఇక్కడ. కర్మయుగంలోకి వచ్చేసారు అంటేనే అది విద్యుక్త ధర్మాలు అని అర్థం. అంటే పుణ్య కర్మలు మాత్రమే, అంటే ప్రిస్క్రైబ్ డ్యూటీస్ లో చెప్పబడిన మాత్రమే, శాస్త్రాల్లో చెప్పబడిన కార్యక్రమాలు మాత్రమే. పాపకర్మలు చేసి మనం భగవంతుని కైంకర్యం చేసామంటే ఇప్పుడు ఎట్లాగుంటుందంటే, నేను మాంసాన్ని తీసుకొచ్చి భగవంతుని కైంకర్యం చేస్తాను, వికర్మ. యూ కెనాట్ డూ దాట్. నేను ఏమంటారు, నేను ఒక వైన్ బాటిల్ తీసుకొచ్చి భగవంతుని కైంకర్యానికి వాడతాను అంటే అది వికర్మ, అది పనికి రాదండి. ముందు మనం ఇక్కడ నుంచి విడిపోవాలి తప్పకుండా. మనం ఫస్ట్ వికర్మ ఏంటి, అకర్మ ఏంటి, కర్మ ఏంటని తెలుసుకోగలిగితే దెన్ వీ క్యాన్ స్టార్ట్ డూయింగ్ ఇట్. అట్లీస్ట్ మనం కర్మకాండ స్థితికైనా రావాలి. ఫస్ట్ ఆధ్యాత్మిక జీవితంలోకి ఎంటర్ అవ్వాలంటే కర్మకాండ స్థితికైనా మనం రావాలి. అంటే శాస్త్రానుగుణంగా నడుచుకోవడం చేతనవ్వాలి మనకి ఫస్ట్. వికర్మలు చేస్తూ మనం ఈ కైంకర్యాన్ని చేయడం కుదరదండి. చేసే పని గురించే భగవంతుడు చెప్తున్నాడు, ఆలోచన గురించి కాదు. అంటే ఆహారం తింటున్నాం, స్పిరిచువలైజ్ ఇట్. పిల్లల్ని కంటున్నాం, దాన్ని స్పిరిచువలైజ్ ఇట్. తర్వాత చేస్తున్నాం, స్పిరిచువలైజ్ ఇట్. మనం చేసే ప్రతి కార్యం ధనార్జన చేస్తున్నాం, స్పిరిచువలైజ్ ఇట్. దాని కర్మలోనే ఉంది తప్ప మన ఆలోచన అనేది అది మానసిక కల్పన. మానసిక కల్పన. నేనేదో చేస్తూ ఉంటాను వేరే కార్యక్రమం, నేనేదో వేరేగా ఆలోచించుకుంటే ఇది స్పిరిచువలైజ్ అవుతుంది, అది కాదండి. చేసే పనిని భగవంతుని కైంకర్యంలో మనం వాడాలి. ఆహారం భుజిస్తుంటే మనం ఆహారాన్ని భుజించకుండా భగవంతునికి ఆహారాన్ని అర్పించి అది మనం స్వీకరించాలి. అంబరి మహారాజు యొక్క ఉదాహరణ మనం చూసాం కదండి, ఆ విధంగా చేయాలి. ఆ విధంగా చేయాలన్నమాట. చెప్పండి. ఓకే మాతాజీ, థ్యాంక్ యూ.